คันมันใสๆ ขาวๆ มันก็เฮ็ดให้ภาพมันออกมางาม มันสิมีมุมมืดกับมุมใส เฮ้ย โอ้ย ถ่ายรูปก่อน หมอพิมพ์มานอนวัดนำแม่อยู่บ่ เออ นอนถือศีล ถือศีลเอาจักเอ้ย เคิ่งวัน แม่น ตั้งใจเอา สมาทานเอา อยู่ในใจเจ้าของ อัน เคิ่งมื้อ เคิ่งมื้อ ถือศีลอุโบสถ ศีลแปด เอาเป็นศีลแปดซะ ศีลแปด เพราะว่าอุโบสถนี่ก็ มันต้องมื้อหนึ่งคืนหนึ่งนะ แต่ว่าก็ถือบ่เต็มก็ได้อยู่ แต่ว่าคันเอาศีลแปดก็ได้คือกัน ศีลแปดเนี่ยคือถือตอนใดก็ได้ตอนนั้น ตั้งเจตนาสมาทานเอา ตั้งแต่ตอนที่มานี่แหละ ว่าอธิษฐานว่าข้าพเจ้าจะถือศีลแปด ชั่วระยะเวลาที่อยู่วัดจั่งซี้นะ ตั้งเจตนาขึ้นมา ก็จั่งค่อยที่จะได้บุญ คันมานั่งเลย บ่ได้เจตนาสมาทานนี่ มันก็บ่ได้ตั้งต้นนะ บุญก็บ่ทันเกิดนะ บุญหมายถึงว่าในส่วนที่เป็นศีลนะ รักษาศีล มันสิบ่คือกับผู้ที่เพิ่นมาตั้งแต่ยามมื้อเช้า ที่เพิ่นพากันนั่นประกาศอุโบสถ แล้วก็สมาทานนะ ตอนเช้าว่าพร้อมกัน เขาเจ้าก็มีเจตนาตั้งต้นไว้ช่วงเช้านะ ก็ถือว่าเริ่มตั้งต้นในการรักษาศีลอุโบสถนะ ก็จั่งอันแม่นั่นลาวก็เริ่มได้ตั้งแต่ช่วงเช้านะ ลาวก็บ่ต้องมาสมาทาน แล้วก็ตั้งเจตนาตอนเย็นตอนค่ำอีกนะ ลาวก็ได้ แต่ว่าเฮาผู้ที่ไปงาน หรือว่าไปร่วมกิจกรรมบุญต่างๆ คันเฮาบ่ได้ไปเริ่มต้นจากช่วงที่แรกที่เพิ่นพาสมาทานนะ เฮาก็ต้องรู้จักตัวนี้เป็นเรื่องของส่วนบุคคลนะ เฮาไปคันเฮาอยากได้ศีล บุญในส่วนที่เป็นศีลนะ มีสองบุญเด้ สองบุญ บุญศีลนะ เอาสามซะ เริ่มจากทาน ศีล แล้วก็ภาวนา คันเฮาไป สมมุติว่าคือมาจั่งซี้ ยกตัวอย่างคือจั่งหมอพิมพ์ มาตอนเย็น ตอนค่ำจั่งซี้ คันเฮามา เฮาก็มาทำวัตรนั่งสมาธิ สวดมนต์ แล้วก็ฟังธรรม แล้วก็นอนวัด ตอนเช้ามานี่ก็ตื่นมานั่งสมาธิ แล้วก็สวดมนต์ทำวัตรจบ อรุณขึ้นมาก็กลับบ้าน เฮาก็ได้เฉพาะในส่วนที่เป็นการปฏิบัติภาวนา แต่ว่าโดยเจตนาที่คิดว่าจะรักษาศีลนะ เฮาก็บ่ได้ เพราะฉะนั้น ต้องตั้งจิตอธิษฐานเอาเองเจ้าของนะ เพราะว่าอาตมาหรือว่าอาจารย์นี่ก็บ่ได้พามายังภันเตอีกนะ คือจั่งมื้อเช้าเห็นบ่ พ่อแนนพากล่าวประกาศศีลอุโบสถนะ ก็บ่ได้พากล่าวอีกนะ บ่ได้พาว่าอีก บ่ได้ปาณาติปาตา เฮาต้องตั้งจิตเอาเองว่าจะสมาทานแล้วก็รักษาศีลนะ เฮาจั่งค่อยสิได้สองกอง ได้ศีลสองกองนะ หมายถึงว่าได้บุญสองกอง บุญจากรักษาศีล แล้วก็บุญจากการปฏิบัติภาวนานะ เฮาไปงานต่างๆ นะ จั่งว่าตัวนี้เป็นเรื่องที่พื้นฐานแล้วก็เข้าใจแล้วก็สามารถเพิ่มบุญได้นะ ในส่วนที่เป็นกองของศีลนะ ในส่วนนี้นะ ต้องเข้าใจ เพราะว่าปกติคันเฮาไป ยกตัวอย่างเนาะ เท้าความหลังแต่ละคนที่พากันไปฟังธรรมบุญกฐิน หรือว่าบุญผ้าป่า บุญปฏิบัติธรรมต่างๆ หรือแม้แต่ว่าไปบุญอยู่วัดหลวงพ่อพงษ์ วัดใหญ่จั่งซี้นะ เฮาไปเฮาก็ไปนั่งแล้วก็เริ่มร่วมกิจกรรมเลย ในส่วนที่ว่าจะรักษาศีลช่วงเวลาที่ไปฮอด จนถึงอรุณรุ่งขึ้นมา หรือว่าถึงเวลาจะกลับ ในส่วนนี้ เฮาเคยได้เฮ็ดอยู่บ่นะ ได้เฮ็ดอยู่บ่ นี่บ่แม่แอม เคยไปสมาทานเองอยู่บ่ ตั้งจิตอธิษฐานเอา ไสก่อน อ๋อ ตัวนั้นก็หมายถึงว่าเฮาเข้าใจอยู่ แต่ว่าเฮาบ่ได้คิดว่าจะรักษา ก็บ่เป็นหยังนะ เพราะว่าคันเฮารู้จักอยู่ว่าเฮาจะบ่เอาศีลแปดในส่วนนี้นะ เฮาก็ไปหาเลาะกินนะ ในส่วนนี้ เฮ็ดโดยที่มีความรู้อยู่นะ ก็ถือว่าดีอยู่นะ แต่ว่าคันคิดว่าจะเอานะ ก็ต้องรู้จักตั้งจิตเจตนาขึ้นมา ว่าจะมาสมาทานรักษานะ มันก็สิได้บุญเพิ่มขึ้นมาอีกในส่วนนี้นะ คือจั่งมาจั่งซี้นะ หมอพิมพ์เว้าตัวอย่างให้ฟังนะ มานอนวัดนะ ยามกลางคืนนะ ก็อย่าให้มันเสียเวลา หมายถึงว่าอย่าให้มันเสียเวลาในส่วนที่เฮ็ดนะ บ่ได้บุญในส่วนที่เป็นกองของศีลนะ ในส่วนนี้นะ ต้องตั้งจิตเจตนาเอานะ เฮาก็จะค่อยสิได้เด้ ต้องเข้าใจนะ ยกตัวอย่างก็คือ ดังที่ครูบาอาจารย์หรือบ่ก็มันมีมาอยู่ในพระพุทธเจ้านะ เพิ่นกล่าวไว้ แล้วก็ครูบาอาจารย์พระสงฆ์ที่มักยกเป็นตัวอย่างขึ้นมาให้ฟัง เล่าสู่ญาติโยมฟังนะ มันเป็นเรื่องของครั้งสมัยพระพุทธเจ้ายังอยู่นะ ยังมีชีวิตอยู่ แล้วก็ยังเผยแผ่พุทธศาสนานะ ที่ว่าเป็นนั่นคนงาน หรือว่าเป็นนั่นลูกน้องของไอ้อนาถบิณฑกเศรษฐีนะ คงสิเคยหูยินกันอยู่ เป็นอันนั้น เป็นเสียงบ่ออก อันเสียงมันกั้น เป็นหวัดมานี่ สองศีลล่ะ 14 มื้อ 14 มื้อ เป็นนะ แต่ว่าเซาไอ แต่ว่าเสียงยังกั้นอยู่ จั่งว่าเว้าธรรมะ เว้าบ่ออก ใครอยู่ไม่มีออกหลายคน เว้าซอยกันนะ แต่มาหันธรรมะยังก็สิบ่รอดนะ มันเสียงอันนี้ เสียงบ่ดีนะ เว้ากลับไปสู่อัน เกี่ยวกับเรื่องที่ทายก หรือว่าเป็นคนผู้หนึ่งซะ เป็นบุรุษผู้หนึ่งนะ เป็นลูกน้องของอันอนาถบิณฑกเศรษฐีนะ ครั้งสมัยที่พุทธเจ้าอยู่นะ ที่ว่าลาวรักษาศีลแปด ศีลอุโบสถนี่แหละ เคิ่งมื้อนะ เคิ่งมื้อ รักษาแค่เคิ่งมื้อนะ กลางคืนมาก็ตายนะ ถึงวาระลาวตายนะ พอดี แต่ว่าก่อนจะตายนี่ก็คือ ได้สมาทานเจตนา คืออาตมาว่า อาจารย์ว่านี่แหละว่านะ ตั้งใจในการเจตนาจะรักษาศีลเคิ่งวันจั่งซี้นะ มันเว้าถึงทีแรกก็คือ มื้อนั้นเป็นมื้อวันพระ คือจั่งซี้ล่ะ บาดนี้คนอยู่ในบ้านของอันอนาถบิณฑกเศรษฐีนี่นะ ก็พากันรักษาศีล รักษาศีลอุโบสถ บ่กินข้าวเวลาวิกาล หลังเที่ยงไปแล้วคือบ่กินข้าวนะ เพราะว่าเศรษฐีหัวหน้านี่เป็นผู้ที่พาปฏิบัตินะ เพราะว่าหัวหน้าคือเศรษฐีอนาถบิณฑกเศรษฐีนี่ เป็นผู้ที่ได้บรรลุธรรมเป็นโสดาบัน เป็นอริยบุคคลขั้นที่หนึ่งนะ ก็เลยพาลูกน้องบริวารทั้งหลายนี่ ให้เฮ็ดคือกัน ลูกน้องก็มีความพร้อมเพรียงพร้อมใจกันในการจะปฏิบัติตามหัวหน้านะ หัวหน้า บาดนี้บางคนอาจจะจำยอมเพราะว่าเป็นลูกจ้างก็ได้ บางคนแต่ว่าก็ได้บุญนะ ได้บุญนะ คนงานลาวมีหลายนะ ก็หยุดงานแล้วก็รักษาศีลแปด มื้อนั้นอยู่เงียบๆ บาดนี้บุรุษผู้นี้ ผู้ชายผู้นี้นะ ยกตัวอย่างคือพ่อบุญมีนะ เห็นบ่ ลาวไปหาอันเข้าเวรอยู่พุ้น ไปเข้าเวร ชลบ อยู่พุ้น แต่ค่อยเข้ามาช่วงตอนนั้นบ่ายๆ จั่งซี้นะ มาบ่ฮู้จักนำเขาเจ้า เขาเจ้าเฮ็ดอิหยังยามมื้อเช้านะ เขาเจ้าก็อยู่เงียบๆ นะ ปกติในบ้านเฮือนของอนาถบิณฑกเศรษฐีนี่ จะต่างคนต่างทำหน้าที่ งานการต่างๆ ผู้ใดมีหน้าที่อันใดก็เฮ็ด ผู้ใดมีกวาดบ้านก็กวาดบ้าน ผู้ใดผ่าฟืนก็ผ่าฟืน จั่งซี้นะ แต่ว่ามื้อนั้นบาดนี้ บุรุษผู้นั้น ลาวเข้าป่าแต่เช้านะ งานลาวคือเข้าป่า ไปหาของป่านะ ไปหาเก็บผักเก็บหญ้าเก็บฟืนมา หน้าที่ของลาว ลาวก็เข้าป่าแต่เช้า บาดนี้กลับมาช่วงเย็นนะ เพิ่งเข้างานใหม่ เพิ่งเข้างานใหม่ กลับมาช่วงเย็น มาฮอดแล้วก็เห็นอยู่ภายในเรือน ในบ้านของอนาถปิณฑกเศรษฐีนี่ มีอาการแปลกไปจากทุกมื้อ เพราะว่ามื้อนี้เข้ามาแล้ว คนงานหมู่ทั้งหลายนะ ไปไสเบิด คือบ่เฮ็ดงานคือเก่า คือทุกมื้อที่ผ่านมา เป็นหยังคืออยู่แบบเงียบๆ นะ ต่างคนก็ต่างอยู่ในสถานที่ที่พักของเจ้าของนะ บ่ได้ออกมาเดินเพ่นพ่านคือทุกมื้อนะ บ้านนี่เงียบๆ จั่งซี้นะ ก็เลยเข้าไปถามหมู่ผู้หนึ่ง ถามแล้วก็หมู่ก็เลยตอบว่า มื้อนี้เป็นวันพระตั๊ว เป็นวันอุโบสถ เศรษฐีนายจ้างของเฮานี่พาสมาทานรักษาศีลอุโบสถ บ่ทำงานนะ อยู่เงียบๆ ถือศีลรักษาปฏิบัติอยู่ส่วนตัวไปส่วนตัวมัน ในส่วนนี้นะ ในเมื่อได้ฟังแบบนี้ ได้ฟังแบบนี้ บาดนี้ก็เลยเกิดมีความศรัทธาตั้งต้นขึ้นมาว่า เอ้า ศีลอุโบสถนี่นะ หมู่เขาเจ้ารักษา เดี๋ยวเฮานี่กลับมาช่วงหัวค่ำจั่งซี้ จะสามารถจะรักษาได้บ่ เกิดความคิดว่าอยากเฮ็ดคือหมู่จั่งซี้นะ ก็เลยเข้าไปหาเศรษฐี อนาถปิณฑกเศรษฐี ผู้ที่เป็นนายจ้างนะ เข้าไปถามผู้ที่เป็นหัวหน้า ไปถามว่า ศีลอุโบสถนี่ จะรักษาได้เฉพาะนายท่าน แล้วก็ผู้ที่อยู่บ้านตั้งแต่เช้าพู้นบ่ ถามจั่งซี้นะ เศรษฐีก็เลยตอบให้ความรู้แก่ลูกจ้าง บอกว่า ได้นะ แม่นเธอบ่ได้เริ่มต้นสมาทานรักษาตั้งแต่ช่วงเช้า ก็สามารถเริ่มตั้งใจรักษาในขณะที่เวลาปัจจุบันนี่ก็ได้ แต่ว่า ลาวว่า เศรษฐีนี่ว่า แต่ว่าก็ได้บ่เต็มท่อหมู่เด้นะ ลาวก็บอกตามความจริงจั่งซี้นะ คันผู้ที่รักษาแล้วก็สมาทานปฏิบัติตั้งแต่ช่วงเช้ามาจนฮอดปัจจุบันนี้ แล้วก็จนถึงสว่าง ก็สามารถจะได้เต็ม 100 เปอร์เซ็นต์ ตามองค์ของศีลอุโบสถ เพราะว่าประกาศศีลอุโบสถเนี่ยเขาสิกล่าวไว้ว่า จะรักษาให้สิ้นวันหนึ่งกับคืนหนึ่งนะ แม่นอยู่บ่พ่อนี่ จำได้อยู่บ่ บทความนี่ นี่แหละคือลาวถามเศรษฐี เศรษฐีก็เลยตอบให้ความรู้แบบนี้นะ บอกว่าได้นะ ท่านจะสามารถรักษาได้ แต่ว่าก็ได้บ่เต็ม 100 เปอร์เซ็นต์ ส่ำหมู่ แต่ว่าก็ได้ส่ำในขณะที่เริ่มต้นสมาทาน เริ่มต้นที่จะเฮ็ดจั่งซี้นะ จากตอนเย็นเนี่ยไปหาช่วงรุ่งสาง ช่วงอรุณขึ้นมา ก็ได้เคิ่งมื้อจั่งซี้นะ ในเมื่อลูกจ้างได้ยินเศรษฐีหัวหน้านายจ้างว่าจั่งซี้ ก็เกิดความดีใจ เกิดความดีใจ เกิดความปีติ ว่าเจ้าของนี่จะได้รักษาศีลอุโบสถคือหมู่นะ แล้วก็จะได้บุญคือหมู่จั่งซี้นะ ก็เลยสมาทาน บาดนี้ก็กลับไปอยู่ที่พักของเจ้าของ ห้องเจ้าของ บาดนี้ตามตำราเพิ่นว่า ด้วยความที่ลาวไปทำงานเบิดมื้อ ข้าวก็บ่ได้กิน โดยปกติกลับมาบ้าน จะต้องได้กินข้าวอยู่ที่โรงอาหารนะ เพราะว่าข้าวอยู่บ้านเขาเจ้าสิตั้งเป็นโรงอาหารไว้ ส่วนนั้นผู้ที่ทำงาน กลับมาแล้วก็ไปตักกินจั่งซี้นะ แต่ว่ามื้อนั้นเขาเจ้าบ่ได้เฮ็ดกับข้าวกับน้ำ เพราะว่าเป็นมื้อรักษาศีลอุโบสถ ลาวก็มีเจตนาในการที่จะรักษาศีล ลาวก็บ่ได้กินข้าว เฮ็ดงานเบิดมื้อมา ออกป่าออกดอนไปหาเก็บผักเก็บฟืนมา ด้วยความเมื่อย และก็ด้วยกรรมของลาวนำ กรรมลาวสิเบิดอายุขัยภายในมื้อนั้น แม่นลาวบ่รักษาศีลก็ซ่าง ลาวก็จะต้องสิ้นอายุขัย แต่ว่าประจวบเหมาะกับว่า บุญนำพาวาสนาส่ง เฮ็ดให้เราได้มีศรัทธาในการสมาทานและก็รักษาศีลอุโบสถซะก่อน ก่อนจะถึงวาระที่เราจะสิ้นใจนะ คือการสมาทานศีล ตั้งเจตนาวิราชงดเว้นนะ ในการจะสมาทานรักษาศีลอุโบสถนะ บาดกลางคืนมา เพิ่นว่า ช่วงกลางคืนมา ตามตำราเพิ่นใช้คำว่าช่วงกลางคืน บ่ได้ระบุว่าเป็นกี่ทุ่ม เป็นตีใดนะ แต่ว่าเพิ่นว่าเป็นช่วงกลางคืนนะ ลาวเกิดอาพาธนะ เกิดอาพาธ เกิดลมเสียดท้องนะ อาการของความบ่สำบายกายนะ เกิดอาพาธ เกิดความบ่สำบายกาย ลมเสียดท้อง เพิ่นว่า เฮ็ดให้เกิดเสียชีวิตกะทันหัน ช่วงกลางคืนนะ ช่วงกลางคืน เสียชีวิตไปนะ บาดนี้ฮู้บ่ว่าไปเกิดไสบาดนี้นะ ไปเกิดอยู่ไส ไปเกิดเป็นเทวดา เป็นเทวดาชั้นจาตุมนะ จาตุมนี่ก็คือเทวดาสี่เหล่านะ เฮาทุกคนที่เคยได้ศึกษา ได้เคยฟังมา คงจะฮู้จักอยู่ว่า เทวดาชั้นจาตุมนี่ สิมีอยู่สี่เหล่า ที่อาศัยอยู่ตามภพภูมิซ้อนกับมนุษย์ของเฮานะ พวกนี้สิเป็นเทวดาอยู่นำโลก อยู่นำไอ้พื้นผิวโลก นำต้นไม้บ้าง นำอากาศบ้าง นำเฮือน เทวาอารักษ์ต่างๆ แล้วก็อยู่อากาศ ขี้เมฆนะ มันสิมีอยู่ระดับนี้ ที่เขาเจ้าอยู่ซ้อนกับเฮาอยู่นะ ที่บางคนหรือว่าแม้แต่เฮาผู้ที่เคย อาจจะเคยได้ฟัง อาจจะเคยได้เห็นนะ เกี่ยวกับเรื่องว่าไปพ้อเจ้าที่นะ เขามาบอกว่าภัยสิมาถึงนะ หรือแม้แต่ว่าเขามาบอกเลขจั่งซี้นะ นี่แหละพวกจำพวกหมู่นี้นะ เป็นพวกเทวดา พวกชั้นจาตุมนะ พวกพระภูมิเจ้าที่ต่างๆ ที่เป็นเทวดาเด้ บ่แม่นผีสางนางไม้ เว้าหมายถึงว่าเอาที่เป็นเทวดานะ แต่ว่าบางครั้งก็เป็นวิญญาณที่เป็นพวกเร่ร่อนก็มี แต่ว่าอาตมาหมายเอาเป็นพวกเทวดานะ เห็นบ่ ที่พวกนางไม้ต่างๆ อยู่นำต้นไม้ต้นไหลต่างๆ ต้นไม้ใหญ่ๆ จั่งซี้ สิมีเทวดาพวกหมู่นี้อาศัยอยู่ มันสิเป็นวิมานเขาเจ้าอยู่ แต่ว่าเฮาเห็นนี่ก็เป็นต้นไม้ต้นไหล แต่ว่าตามภพภูมิที่มันเป็นกรรมไปสร้างขึ้นมา โดยอานุภาพของบุญเขาเจ้า มันสิไปสร้างเป็นวิมานปราสาทอยู่นะ ให้พวกเทวดาพวกหมู่นี้เข้าไปอยู่อาศัยในหั้น ก็มีความสุขสำบาย โดยอำนาจของบุญกรรมที่สร้างมา บาดนี้เล่าไปถึงว่า บุรุษผู้นั้น ลูกจ้างของอันเศรษฐีผู้นั้น เสียชีวิตแล้ว บาดนี้ก็ไปเกิดเป็นเทวดาอยู่กกไทร เพิ่นว่า ไปเกิดอยู่กกไทรใหญ่นะ เป็นเทวดาจาตุมนะ อยู่ต้นไทรใหญ่ เพิ่นว่า โดยอานุภาพที่รักษาศีลแค่ครึ่งวันนะ ครึ่งวัน ศีลอุโบสถนี่แหละครึ่งวัน ก็สามารถที่จะเฮ็ดให้ไปเกิดสวรรค์ได้นะ สวรรค์ชั้นต่ำๆ นี่แหละนะ แต่ว่าคันเฮาบ่ได้รักษา คันเราบ่ได้รักษาศีลอุโบสถนี่ เราตายแล้วก็สิบ่มีบุญพอในการจะไปเกิดเป็นเทวดา ก็จะต้องตกไปเกิดเป็นอะไร ภพภูมิที่ต่ำ อาจจะไปเป็นสัตว์เดรัจฉานต่างๆ ตามกรรมที่เจ้าของได้สร้างไว้นะ แต่ว่าตัวนี้หมายถึงว่าอานุภาพของการรักษาศีลอุโบสถ เฮ็ดให้ไปเกิดเป็นเทวดานะ อยู่ต้นไม้ต้นไทรใหญ่นะ ต้นไม้ต้นไทรใหญ่ นี่แหละเหตุผลนะ แล้วก็ต่อมาบาดนี้ ก่อนเรื่องมันจะเกิดขึ้นมา เฮ็ดให้คนทั้งหลายได้รู้จักนะ เพราะว่า ต่อจากหั้นมาบ่กี่วันนะ ช่วงที่พุทธเจ้ายังอยู่คือกัน บาดนี้มันมีภิกษุสงฆ์ประมาณ 60 รูป เดินทางจะไปเข้าเฝ้าพระพุทธเจ้านะ เดินทางจะไปเข้าเฝ้าพระพุทธเจ้า กลับมาจากปฏิบัตินะ ไปปฏิบัติอยู่นำป่านำเขานะ หลายปี ก็เลยเกิดความอยากฟังเทศน์ คิดฮอดพุทธเจ้า อยากกลับมาฟังเทศน์พุทธเจ้า พอได้เฮ็ดให้เกิดศรัทธา มีความเพียรเพิ่มไปอีกจั่งซี้นะ บาดในเมื่อขณะเดินทางมานะ เดินทางมาใกล้สิฮอดวัดเชตวันแล้ว เพิ่นว่า หม่องพุทธเจ้าอยู่ บาดมันมีต้นไทร ต้นไทรใหญ่ต้นหนึ่ง สามารถที่จะไปเซาโฮมได้ ที่ไปที่มาของเทวดาจะเปิดเผยได้นี่นะ มีต้นไทรใหญ่อยู่นะ พระภิกษุสงฆ์เดินทางมา ฮ้อนตากแดด หัวเหลื่อมมากๆ แมบๆ จั่งซี้นะ ก็เลยไปพ้อต้นไทรใหญ่ ก็เลยเข้าไปนั่งนะ เข้าไปนั่งอยู่ใต้ต้นไทรทั้ง 60 รูปนะ นั่งอยู่หั่นนะ บาดนี้เทวดาน่ะเห็นพระภิกษุสงฆ์มานั่งอยู่ใต้ต้นไทร ก็ออกมาหา ออกมาแปลงร่างแปลงกายออกมา เฮ็ดเป็นกายหยาบ ให้พวกภิกษุสงฆ์สามารถมองเห็นได้นะ ใช้คำว่าเป็นกายหยาบ สามารถมองเห็นแล้วก็สื่อสารกันได้นะ พระภิกษุสงฆ์ทั้งหลาย 60 รูปเห็นเทวดาออกมาจากต้นไทร โดยอานุภาพที่มีรัศมีแสงสว่างงดงามนะ ก็เลยถามว่า ท่านเทวดา ท่านทำบุญอิหยังไว้สมัยครั้งที่ยังเป็นมนุษย์อยู่นะ จั่งค่อยมีอานุภาพงดงามยิ่งใหญ่ถึงปานนี้ จั่งซี้นะ ถามนะ ถามเทวดา เทวดาเนี่ยก็ทำท่าเขินอายอยู่นะ เขินอายบ่กล้าบอกนะ บ่กล้าบอก บ่กล้าเว้า ยิ้มอยู่แต่บ่กล้าเว้า บ่กล้าตอบทีแรกนะ เพราะหยังคือบ่กล้าตอบ เพราะว่าคิดถึงบุญเจ้าของที่เคยสร้างไว้ มันเพียงเล็กน้อย เพิ่นว่า เทวดาน่ะว่า บุญเจ้าของสร้างไว้ รักษาศีลอุโบสถเพียงแค่ครึ่งวันนะ ครึ่งวันแล้วก็เสียชีวิตนะ เป็นเพียงแค่บุญเล็กน้อย ว่าซั่นนะ บาดสิมาเว้าให้แก่ภิกษุสงฆ์ทั้งหลาย 60 รูปนี่ฟังนะ คล้ายๆ กับว่าเอาบักพร้าวมาขายสวนจั่งซี้นะ เอาบักพร้าวมาขายสวนจั่งซี้นะ อยากอาย เทวดานั่นอยากอาย บุญเจ้าของน้อยแฮง สิไปเว้าให้ภิกษุสงฆ์ฟังว่า โอ้ย ข้าพเจ้าสมัยตะกี้รักษาศีลอุโบสถเพียงแค่ครึ่งวันเท่านั้นละ ก็ได้มาถือเอาความเป็นเทวดา มีรัศมีสว่างไสว แล้วก็มีวิมานอยู่ที่ต้นไทรต้นนี้จั่งซี้นะ ก็บ่กล้าเว้า แต่ว่าในเมื่อถูกภิกษุสงฆ์ทั้งหลายนี่ถามด้วยความสัตย์จริง ด้วยความอยากรู้อีหลีนะ โดยอานุภาพของภิกษุสงฆ์นะ ถามเทวดา เทวดาจั่งค่อยตอบ จั่งค่อยกล้าตอบ ถามเทื่อหนึ่งเทื่อสอง บ่กล้าตอบ อ้ำอึ้ง ถามเทื่อสามบาดจั่งค่อยเว้า กล้าเว้าสู่ฟังตามความเป็นจริง ก็เลยบอกว่าสมัยที่กระผมหรือว่าข้าพเจ้าเป็นมนุษย์นี่ เป็นคนงานอยู่ในบ้านของอนาถบิณฑิกเศรษฐีนะ แล้วก็ได้รักษาศีลอุโบสถอยู่เพียงแค่ครึ่งวัน นั่นละเหตุที่เป็นบุญเฮ็ดให้ข้าพเจ้าหรือว่ากระผมนี่ ได้มาเกิดอุบัติอยู่ที่ต้นไทรต้นนี้ มีวิมานอยู่เทิงต้นไทร ตัวเองก็ได้เป็นเทวดานะ มีอานุภาพตามที่พระคุณเจ้าได้เห็นนะ นี่เป็นที่มาของคำว่ารักษาศีลเพียงแค่ครึ่งวัน ก็สามารถที่จะไปเกิดเป็นเทวดาชั้นจาตุมได้ ชั้นต่ำๆ นั่นล่ะ แต่ว่าก็ดีกว่าไปเกิดเป็นสัตว์สาวสิ่ง ดีกว่าไปตกหม้อนรกหมกไหม้นะ ในส่วนนี้นะ ก็ได้ จั่งว่าเฮาผู้ที่รักษาศีลมายาวนานนะ เฮาก็สิได้หลายกว่าหั่น เลื่อนภพเลื่อนภูมินี่ คือสิบ่ได้ไปอยู่ต้นไทรดอกเนาะ แม่แอมเนาะ ไปอยู่บ่ ไปไกลกว่าหั่นล่ะเนาะ อยากไปไกลกว่าหั่นนะ เป็นธรรมดานะ คันเฮามีบุญเฮาก็สามารถไปได้นะ ไปได้ แต่ว่าคันบุญบ่หลาย มันก็เลือกบ่ได้ คันบุญเฮาบ่หลายเลือกบ่ได้เด้ ส่ำเฮามีเงินแค่ 20 บาท สิย่างไปซื้อของกินอยู่ในตลาดตะลี่ต่างๆ มันก็ถูกจำกัดไว้ ตั้งแต่คำว่า 20 บาท 20 บาท จั่งซี้นะ สิไปซื้อเอาพวกส้มตำ ตำบักหุ่ง ถุงละ 50 60 หรือแม้แต่ของต่างๆ ที่มันมีวางขายต่างๆ แต่ว่ามูลค่าเงินของเฮานี่บ่พอ มันถูกจำกัดไว้ตั้งแต่อยู่เฮือนพี้ละ สิไปน่ะ มีเงิน 20 บาทไป มันจำกัดไว้ส่ำนั้น ก็ไปเลือกซื้อได้เฉพาะที่เขาเจ้าขายมีมูลค่าเพียงแค่ว่า 20 บาทนะ อาจจะได้หมูปิ้งปิ้งหนึ่ง ข้าวเหนียวห่อหนึ่งน้อยๆ จั่งซี้ คุมื้อข้าวเหนียวมันถุงละจักบาท แต่กี้ 5 บาท คุมื้อมันจักบาท ข้าวเหนียว ฮะ 10 บาท โอ้ย บ่ได้หมูปิ้งซ้ำ ได้แต่ข้าวเหนียว นั่นติล่ะ เพราะว่ามันถูกจำกัดไว้ เพราะว่าเงินเฮามีแค่ 20 บาท 20 บาท ก็ไปได้ข้าวเหนียว 10 แล้วก็หมูปิ้งอยู่แหมนะ ก็ได้อยู่แค่ข้าวเหนียวแล้วก็หมูปิ้งปิ้งหนึ่งจั่งซี้นะ เท่านั้น บาดนี้สิไปเทียบกับผู้ที่เขาเจ้ามีเงินเป็นร้อยล้าน พันล้านนะ เขาเจ้าอยากได้หยังก็ได้ ย่างไปไส ย่างเข้าห้าง เข้าห้าง เข้าเซเว่น เข้าศูนย์การค้าต่างๆ เขาเจ้าก็ชี้นิ้วเอาเลย นี่หมายถึงว่าผู้ที่มีบุญนะ เปรียบเทียบให้ฟังว่าผู้ที่มีเงินกับผู้ที่มีบุญคล้ายๆ กัน คันคนมีบุญนี่ก็ไปเรียกชี้เอาเลยว่า คันเฮาเสียชีวิตไปนั่น จะไปอยู่ชั้นใด ชั้นจาตุมนะ อยากไปอยู่หั่นบ่ ก็สามารถอยู่ได้ แต่ว่าเงินมีหลายอยู่ แต่ว่าอยากไปอยู่ชั้นจาตุมก็สามารถอยู่ได้ คันพอใจ ยกตัวอย่างคือจั่งอันพระเจ้าพิมพิสารนั่นนะ ลาวก็ไปชี้เอาชั้นจาตุมนะ ที่เป็นพ่อของอัน ไอ้เจ้าอชาตศัตรูนะ พระเจ้า แล้วก็มีหลายคน หลายคน ที่ไปชี้เอาชั้นจาตุม บุญมากพอจะไปเกิดชั้นสูงๆ พุ้น สวรรค์ชั้นที่หก ไปเกิดพรหมก็ไปเกิดได้ แต่ว่าบ่เอา ไปชี้เอาชั้นจาตุม ก็สามารถเกิดได้นะ ยกตัวอย่างคือพระเจ้าพิมพิสารนั่น บรรลุธรรมโสดาบัน บรรลุธรรมโสดาบันเป็นอริยะขั้นต้น ขั้นแรกนะ คุณธรรมขั้นแรกนะ แต่ว่าด้วยความพอใจ ด้วยความที่เคยมีกรรมเกี่ยวกับเรื่องต่างๆ นะ ตัวนี้ก็ลี้ลับเป็นเรื่องเคยสร้าง เคยมีกรรมเกี่ยวกับอยู่ชั้นจาตุมนะ อยู่ในภพภูมิของผู้ที่เป็นนะ ลูกน้องของอัน ท้าวเวสสวรรณ เกี่ยวกับเรื่องพวกยักษ์นะ เวสสวรรณพวกยักษ์นะ ลาวไปเป็นอำมาตย์ ไปเป็นอำมาตย์ไอ้ของท้าวเวสสุวรรณนะ ไปชี้เอาอยู่หั่น ลาวก็สามารถไปเกิดได้ เกิดจนฮอดคุมื้อยังอยู่นะ ในส่วนยังสามารถยังอยู่อยู่นะ อายุขัยบ่ทันสิ้นนะ ตัวนี้สามารถไปชี้เอาได้ เพราะฉะนั้นเฮาผู้ที่อยากไปเกิดชั้นสูงๆ ก็ต้องสร้างบุญให้มันเพียงพอ ถึงคราวเวลาก็ไปชี้เอา ชี้เอา ไปชี้เอา สิอยู่ไส อย่าไปชี้คือจั่งอันโยมวัดป่าค้อเด้ โยมวัดป่าค้อไปชี้เอาชั้นจาตุม เพิ่นได้เคี้ยวหมาก อาตมาเคยเว้าหลายเทื่อแล้ว เอาอีหลีเด้ ไปถามหลวงพ่อก็ได้ โยมเก่าๆ โยมตั้งวัด สมัยแต่บ่มีไฟฟ้าพุ้นล่ะ ติดสมัยที่เป็นคนน่ะนะ ผู้เฒ่ารุ่นโบราณเนี่ยเคี้ยวหมากนี่ม่วนแฮง มีความสุข ฟิน เพิ่นว่า ฟินแฮง เคี้ยวหมากแล้ว โอ้ย บ่อยากได้หยังเลยนะ ม่วนแฮง เคี้ยวหมากแล้วก็ตุนยาจักหน่อย แถวพิษ เบอๆ ออกจักหน่อย ผู้เฒ่า เพิ่นสีแข้วเพิ่น เอาตุนไว้ นั่นเพิ่นม่วนแนวนั้น มีความสุขอยู่แนวนั้น แต่ว่าเพิ่นก็จำศีล จำศีลปฏิบัติธรรมอดนอนพุ้นเด้ รุ่นเก่าอดนอน ทำความเพียรบ่นอนวันพระ ปฏิบัติกับหลวงพ่อรุ่นเก่า รุ่นสมัยไฟฟ้าบ่ทันมีพุ้นน่ะนะ เว้าคือเว้านั่นแหละ บัดสุดท้ายบ่ทันเสียชีวิตซ้ำ บุญลาวมีนะ บุญลาวมี ประจวบเหมาะกับว่าการปฏิบัติภาวนาของลาวนี่ก็ขยับขึ้นสู่คุณธรรมที่สูงพอสมควรนะ ใช้คำว่าก้าวหน้าซะ ปฏิบัติมาโดนมันก็มีความก้าวหน้า สะสมบุญญาธิการมาก็มากขึ้น เทวดาเขาเห็นนะ เขาเจ้าก็อยากซ่อย เขาเจ้าก็มาพาไปเบิ่งนะ ตัวนี้ลาวนอนหลับ เทวดามาพาไปเบิ่ง พาไปเบิ่ง พาไปคือจั่งพาไปอีหลีนี่เด้ เอารถมาฮับ เอายนต์มาฮับ ก็พาขึ้นไปนะ มาแต่หลับปั๊บมันเขามาเลย มาฮับไป เอายนต์มาฮับ พาไปเบิ่ง ไปเบิ่งชั้นจาตุม หม่องที่เจ้าของจะไปอยู่ มีวิมานอยู่ คันอยากอยู่นี่ก็อยู่ได้นะ เขาพาไปเบิ่ง ไปเบิ่งก็ไปเห็นพวกหมู่เทวดาเขาเจ้าก็ตำหมากป๊อกป๊อกอยู่ เคี้ยวหมากก็มีนะ เคี้ยวหมากคล้ายๆ กับพวกกัน คนธรรพ์ พวกผีบังบดนี่นะ พวกหมู่นี้ก็เป็นคือคนเฮานี่แหละ แต่ว่าเขาเจ้ามีศีลห้า เห็นบ่ เกี่ยวกับเรื่องสมัยหลวงตามหาบัวเพิ่นนั่น ซ่อยชาตินั่น สมัยตอนนั้นเกี่ยวกับเรื่องหมู่นี้นี่ สิรู้สึกว่าสิมีเหตุการณ์เกี่ยวกับเรื่องบังบดนี่ อยากมาซ่อยหลวงตานี่หลายอยู่ตอนนั้น เอาทองคำ พวกกันผีบังบดนั่นนะ ก็ซ้ำคล้ายๆ อยู่คือคนเฮาจั่งซี้นะ เห็นบ่ ผู้ใดเคยไปอ่านประวัติหลวงพ่อวัดถ้ำ ในหนังสือเล่มแดง เขาก็พาเพิ่นไปหลายเทื่ออยู่ตั๊ว อยู่วัดถ้ำก็มี วัดถ้ำก็มี ผีบังบด ใช้คำว่าพวกผีบังบดซะ ซั้นจาตูม แต่ว่าเป็นเทวดา แต่ว่าเฮาฮู้จักโดยชื่อคำว่าผีบังบด แต่ว่าโดยความจริง ตามที่เขาเจ้าจัดภพภูมินี่ก็คือ เทวดาซั้นจาตูมนะ ซั้นพวกไอ้ของลูกน้องของอันท้าวธตรฐจั่งซี้นะ พวกคนธรรพ์ คนธรรพ์จั่งซี้นะ แต่ว่าเฮาใช้โดยศัพท์ที่พากันฮู้จักกันก็คือ ผีบังบดนะ ตีฆ้องตีกลองกลางคืนเขาเจ้าสิเล่น เล่นมหรสพม่วน เขาเจ้าเต้นอ้อมกองไฟนะ ม่วน ตีกลองตีเป่าต่างๆ เห็นบ่ พวกที่คนทั้งหลายพากันไป ได้ยินเสียงฆ้องเสียงกลองดังอยู่เทิงภูในป่าในเขา นั่นละนะ พวกนายพรานสิมักพ้อ ได้ยินเสียงแต่ว่าบ่เห็นโตนะ กลางคืนมาเขาเจ้าสิเล่น เล่นมหรสพครบงาน นี่ล่ะก็คือหมายถึงว่า เขาเจ้าพายายน่ะไปเบิ่งนะ เบิ่งหม่องเจ้าของสวรรค์ คันอยากอยู่นี่ก็อยู่ได้นะ เขาเจ้าก็พาไปอีก ไปซั้นดาวดึงส์ ไปอยู่หั่นละบาดนี่ ลาวก็แนมหากะต่าหมาก ซั้นนี่เขาเจ้าคือบ่ได้มีเคี้ยวหมาก กะต่าหมากคือบ่มี เพิ่นฮ้องหากะต่าหมาก ถามหมู่นะ เห็นพวกเทวดาเขาเจ้าไปเกิดไปอยู่หั่นจั่งซี้ พวกอยู่ก่อนจั่งซี้นะ ก็ไปถามเขาเจ้านะ เจ้าบ่ได้เคี้ยวหมากบ่ กะต่าหมากบ่มีบ่ ไปถามเคี้ยวหมากนำเขาเจ้า เขาเจ้าก็บอกตามความจริงว่า สวรรค์ซั้นดาวดึงส์นี่ เขาบ่ได้เสวยความสุขจากบุญนะ อันหยาบแนวนั้น สวรรค์ซั้นดาวดึงส์นี่ เสวยความสุขจากความละเอียด แค่คิดซื่อๆ ก็สำเร็จความสุขได้ คิดซื่อๆ เนี่ยก็อิ่มจั่งซี้นะ บ่ได้คิดว่าสิจะมาหาหย่ำอันนี้นะ บ่ต้องมาหย่ำเฮ็ดเป็นลักษณะที่ว่ามีวัตถุเข้ามาสนองความสุขนะ ซั้นจาตูมต้องอาศัย ซั้นจาตูมต้องอาศัยวัตถุเข้ามาซ่อยในการสนองความสุขนะ จั่งค่อยจะมีความสุขนะ ในส่วนนี้ บางเหล่า ใช้คำว่าบางเหล่า ไปละบาดเขาก็พาไปอีกบาด ซั้นยามา ไปเรื่อยๆ ไปเบิ่งล่ะ เขาเจ้าก็พากลับมา กลับมา กลับมาแล้วบาดมาเว้าให้หลวงพ่อบรรจงฟัง มื้อใหม่มายามมื้อเช้ามาไปจังหัน ไปเว้าหลวงพ่อฟังว่า อันหลวงพ่อ เอิ้นอาจารย์ อาจารย์ เมื่อคืนนี่ เขาเจ้าพาข้าน้อยไปเบิ่งสวรรค์ว่าซั่น พาข้าน้อยไปเบิ่งสวรรค์ซั้นต่างๆ หม่องที่ข้าน้อยสิไปอยู่ บุญที่ข้าน้อยเฮ็ดไว้มันจะไปอยู่ไส เขาเจ้าพาไปเบิ่ง แต่ละซั้นแต่ละซั้นก็พาไปเบิ่ง หลวงพ่อเพิ่นก็ถามนะ ถาม ไปเบิ่งล่ะ เจ้ามักซั้นใดล่ะ ว่าซี้นะ ก็ถามยายนั่นนะ ยายลาวก็เว้าตามความซื่อความจริงที่ลาวต้องการ ข้าน้อยบ่ไปดอกซั้นสูงๆ พุ้น ซั้นนั่นซั้นนี่บ่ไปดอก ข้าน้อยสิไปซั้นที่มันได้เคี้ยวหมาก ลาวว่านะ ลาวก็ไปติดอยู่หม่องเคี้ยวหมาก ว่าซี้นะ ลาวก็พอใจอยู่หั่น แต่ว่าคุมื้อลาวตายแล้ว ลาวก็สิไปซั้นที่ลาวต้องการ ตอนนี้หมายถึงว่าผู้ที่มีบุญนะ มีบุญสามารถเลือกได้นะ ที่ต้องการนะ แต่ว่าคันไปติด คิดว่ามีความพอใจกับเคี้ยวหมาก ก็จำกัดความเจริญคือกันเด้นะ จั่งว่าเพิ่นว่าให้หัดออกนะ หัดออก อย่าสิไปติด หัดออก หัดเซา หัดปล่อย หัดวาง เกี่ยวกับเรื่องที่เฮาติดอยู่ในขณะที่ยังมีชีวิตอยู่เป็นคนจั่งซี้นะ เพิ่นว่าให้หัดนะ คันซั้นเวลาถึงคราววาระสุดท้ายมาแล้วบาดนี้ แม่นเฮาสิมีบุญหลายอยู่ก็ซ่าง แต่ว่าด้วยความที่คิดพอใจ คิดติดอยู่ ผูกพันอยู่ในขณะนี้ บาดนี้คันเสียชีวิตไปแล้วบาดมันสิจำกัด จำกัดความเจริญนะ จำกัดซั้นที่มันสูงๆ จั่งซี้นะ ต้องไปติดอยู่ที่เฮามีความพอใจอยู่นะ ส่ำกับอันหลวงพ่อหนึ่งนะ ตอนนี้เว้าเรื่องของพระเด้อบาด หลวงพ่อสิทนเว้าสู่ฟัง เพิ่นเว้าอยู่นะ หลวงพ่อสิทนวัดภูพร้าว หลวงตาหนึ่ง หลวงพ่อหนึ่งซะ บวชเป็นเฒ่าเอิ้นหลวงพ่อ มีครอบครัวมาก่อนเอิ้นหลวงพ่อ มาบวช มาบวชอยู่บักหลายปีนี่เป็น 10 กว่าปี โดยประมาณ ภาวนานี่ก็พอใจในการปฏิบัติ สวดมนต์ทำวัตรนั่งสมาธินี่บ่ได้ขาด ปฏิบัตินี่ ปฏิบัติดีนะ ปฏิบัติดี ปฏิบัติชอบ แต่ว่าบ่ทันถึงธรรมดอก แต่ว่าปฏิบัติโดยมีความพอใจและก็ศรัทธา ปฏิบัติดีนะ เพียงแค่ปฏิบัติดีส่ำนี่นะ เฮ็ดปฏิบัติอยู่ สวดมนต์ทำวัตรบ่ได้ขาด แล้วก็นั่งสมาธิเดินจงกรม ก็เฮ็ดบ่ได้ขาด ศีลก็รักษาอยู่ พียงแค่นี้ก็สามารถไปได้ชั้นสูงๆ พุ้น ชั้นสูงๆ อย่างน้อยก็ดาวดึงส์นะ สูงขึ้นไปก็ยามาขึ้นไปอีกได้ เพราะว่าความเป็นพระนี่มันได้อานิสงส์มหาศาลมากมายนี่นะ ประมาณบ่ได้ บุญจากการบวชปฏิบัติเป็นพระนี่นะ ไปได้สูงๆ สามารถไปได้นะ คันได้สมาธิก็ไปพรหมนะ แต่ว่าคันบ่ได้สมาธิ เพียงแต่รักษาศีลแล้วก็ปฏิบัติชอบปฏิบัติดีอยู่ในส่วนนี้ ก็สามารถที่จะไปสวรรค์ชั้นสูงๆ ได้ ในบรรดาหกชั้นนี่เลือกเอานะ ในส่วนนี้ แต่ว่าบาดนี้ จั่งใดบาดนี้ ปฏิบัติดีปฏิบัติชอบนี่ มาเสียบัดสุดท้ายนะ คือลาวใกล้จะเบิดวาระอายุขัยนั่นล่ะ แต่ว่าบ่ฮู้จักดอก เจ้าของบ่ฮู้จักว่าเจ้าของสิเบิดตอนใด แต่ว่าเวลาที่เสียชีวิตแล้ว เรื่องจะค่อยเกิดขึ้นมา จะค่อยฮู้ว่าลาวสิเสียมื้อใดจั่งซี้นะ บาดนี้ก่อนจะเสียอยู่บ่กี่วันดอก บ่กี่เดือนนะ บ่กี่เดือน หลวงพ่อลาวบวชบัดเฒ่าเนาะ ลาวก็มีอันลูกสาวนะ มีลูกสาวเนาะ ลูกสาวเขาเจ้าก็แต่งงานติล่ะ แต่งงานเขาเจ้าก็มีหลาน นี่ล่ะเรื่องของมันน่ะนะ ที่มันสิติดนะ มาบวชอยู่หลายปี เป็น 10 กว่าปี ออกห่างจากครอบครัวมาเนี่ย ก็คือจั่งปล่อยวางได้ บ่ได้ห่วงนำลูกนำหลานนะ คันเว้าไปถามลาว ลาวก็ว่า โอ้ย เบิดห่วงแล้วล่ะ เห็นบ่ ที่อาตมาเคยเว้าสู่แม่ออกฟัง อันโยมบางคนน่ะ เพิ่นนอนอยู่เฮือนน่ะ เพิ่นเห็นอาตมาเว้าธรรมะ เพิ่นก็มาฟังธรรมะ อาตมาเว้าเกี่ยวกับเรื่องว่า อัน คันแม่นเฮาบ่ยึดมั่นถือมั่น หัดปล่อยหัดวางออกมาปฏิบัติธรรมจำศีลแหน่นะ ฝึกหัดซ้อมไว้ ถึงคราวเวลาละร่างกายหรือว่าเสียชีวิตไปแล้ว มันจั่งค่อยสิบ่ยึดมั่นถือมั่น จั่งค่อยสิได้ไปเกิดสวรรค์นำเขานำเพิ่นจั่งซี้นะ เว้าจั่งซี้ให้ฟัง เพิ่นก็ฟังเทศน์อาตมา เพิ่นก็เอาขณะคิดว่าตอนนั้นน่ะเทียบเคียง แล้วก็คอมเมนต์มา ข้าน้อยบ่ได้เป็นห่วงหยังดอก อันใดก็บ่มีเป็นของเจ้าของจั่งซี้นะ มันคอมเมนต์มา ข้าน้อยบ่ได้ห่วงดอก อันใดก็บ่ได้มีเป็นของเจ้าของ บ่ได้มีตัวมีตนนะ บ่ได้ห่วงดอกนะ 60 กว่าปีนะ ลาวนะ บาดนี้นะ บ่ได้ห่วงดอก เฮือนซานบ้านช่องก็บ่แม่นของเจ้าของนะ นี่คือเว้าเอาความคิดเจ้าของ แต่ว่าความจริงเป็นอีกจั่งหนึ่งเด้นะ คิดว่าซื่อๆ นะ แต่ว่าถึงคราวเวลามาเนี่ย มันออกบ่ได้ดอก เพราะว่าเฮาบ่ได้ซ้อมไว้ก่อน เฮาบ่ได้ฝึกซ้อม ส่ำนักมวยจั่งซี้ซะ เว้าเรื่องใจคิดว่านั่น ห้วย เห็นนักมวยมันเตะแนวนี้ เขาเจ้าเตะอยู่เทิงเวที วะ มันก็เตะบ่ได้เข้าตาเฮา แต่ว่าพวกผู้เบิ่งหั้นนะ ผู้เบิ่งนะ ตอนนี้มันน่าจะสับศอกจั่งซี้นะ ตอนนี้มันน่าสิเข้าจั่งซี้นะ ช่องว่างมี คือบ่เตะ บ่สับศอกนั่นนะ โอกาสมี เพิ่นเก่งแต่ได้อยู่ทางนอกเวทีจั่งซี้นะ บาดนี้ก็เลยคิดว่ากูเองนะ ว่าซั่นนะ เปลี่ยน บอกกรรมการ เห็นบ่ อาตมาเห็นอีหยังน่ะ บอกกัน อีหยังน่ะ ที่เพิ่นนั่น ช่วงสงกรานต์นั่นนะ ที่เพิ่นไปอะ ผู้หนึ่งถ่ายกล้องขี่มอเตอร์ไซค์ อันมีลาย อีกผู้หนึ่งหมั่นไส้ เอาสับศอกกัน เห็นบ่ เป็นข่าวออกอยู่นั่น จั่งใดบาดนี้ ดังขึ้นมาบาดนี้ เขาเจ้าก็เลยจับไปตีมวย พอได้เงิน เฮ็ดเป็นโปรโมทขึ้นมานะ ไปตีมวย จั่งใด ยกเดียวก็บ่พ้นซ้ำ ล้มเอกแดกต้อง โอ๊ย เพดีแฮ่งเว้าคือ เพดีไพวันน่ะนะ แนวมันเป็นมวยอันเขาเจ้าโปรโมทขึ้นมามันดังนะ ไอ้เพดีมันว่า อีหยังวะ โอ๊ย กูไปขี้บ่ทันแล้วอยู่ น็อกแล้วว่าซั่น โอ๊ย กะว่าสิฟ้าวมาฮอดทันยกสองยกสามแล้วสินะ บ่คิดว่ายกแรกมันสิไปไวปานนี้นะ จั่งใดอะ งดแต่ขึ้นเวที กรรมการบอกว่าชกจั่งซี้นะ คราวเดียวเท่านั้น บ่กี่วิ ล้มปะงองลง ผู้เพิ่นสับศอกเขาได้กี่แล้วนะ มันไปเจอเขาเจ้ากอดเขาเจ้าเอานอนลง ทุ่มลง มันหัวถืกพื้นมาจากคืน เบลอไปเลย กรรมการก็เลยตัดสินแพ้ หมอนั่นเลยชนะ นี่หมายถึงว่า ความคิดว่ากับมวยอาชีพนะ มันสิต่างกันเด้ มวยบ่ได้ซ้อม มวยบ่ได้ซ้อม บ่ได้ฝึกหัดร่างกายซะก่อน สิไปคิดว่าสิไปชกให้มันคือจั่งอัน พวกเขาเจ้าซ้อมคือบัวขาวจั่งซี้นะ มันก็บ่ได้นะ เพราะว่าร่างกายเฮาเนี่ยมันบ่ได้เฮ็ดไปตามใจของเฮานะ ร่างกายมันต้องอาศัยการฝึกซ้อมเฮ็ดให้เนื้อกระดูกมันมีความคงทนแล้วก็แข็งแรงนะ สามารถต้านทานการปะทะต่างๆ นี่ได้นะ ชกมันก็จั่งค่อยที่จะเป็นตาเบิ่งนะ เจ้าของบาดนี้ นี่คือการว่ากลับไปสู่เรื่องของอันนี้นะ เฮ เฮาบ่ได้ออกมาซ้อม บ่ได้ออกมาฝึกหัดปฏิบัติแบบ เห็นบ่ เขาพากันฝึกซ้อม คือจั่งแม่แอม คือจั่งอันปะล้นจั่งซี้นะ ฝึกซ้อม นี่เป็นการฝึกซ้อม หัดออกจากบ้านจากเฮือน มานอนอยู่วัด มาเบิ่งสภาวะจิตใจ ว่ามันจะมีอันใดเกิดขึ้นแหน่ในขณะที่มานอนอยู่วัด มันบ่คือไปคิดเอาอยู่เฮือน มาคิดว่า โอ้ย ไปวัดสิไปยากอิหยัง ไปนอนวัดแค่มื้อหนึ่งคืนหนึ่งนะ ไปนอนอยู่วัดนะ นอนสิเป็นหยังแค่ 24 ชั่วโมง เขาเจ้าคิดว่ามาฮอดก็ใช้ชีวิตอยู่ไปเรื่อยๆ จนกว่าจะฮอดยามมื้อเช้ามา ยามมื้อแลงมาก็ทำวัตรสวดมนต์ ธรรมดาก็ไปนอน ยามมื้อเช้าก็ตื่นลุกขึ้นมาแต่เดิก ตามที่เพิ่นพาลุกพาว่า ก็เท่านี้เพิ่นว่า ความคิดอยู่ที่เฮือน คิดภาพมาใส่ผู้ที่มานอนดีๆ นะ แต่ว่ามันบ่ฮู้จักว่าผู้ที่มานอนอยู่วัดดีๆ นั่น มื้อหนึ่งคืนหนึ่ง ต้องเจออีหยังแหน่ เห็นบ่ แม่อาทิตย์พงษ์ พ้ออีหยังแหน่ มันบ่คือความคิดแม่นบ่ล่ะ มานอนอยู่วัดน่ะสารพัดเด้นะ เอ้า ช่วงบ่ายๆ มาน่ะ เอ้า มันคือท้องคือฮ้องวะ นะ มันหลายอย่างแท้เด้นะ เอาไปมาบาดนี้ ฮอดเวลาสิมานั่งทำวัตร มันก็ปวดท้ายบาด โอ๊ย เกือบไปเข้าห้องน้ำ บ่ทันไปนั่งสมาธิ เอาไปมา มานั่งสมาธิบาด โอ้ย ยุง มันคือกัดหลายแท้ หนหวยแท้ นั่งหลับตาน่ะ ยุงกัด นั่งภาวนาก็บ่สงบ มันก็แนมมืดตาหนึ่ง เบิ่งอาจารย์ ไปก็นั่นตีละครั้งแท้นอ จั่งซี้นะ นั่น มันบ่ได้ง่ายเด้นะ เทื่อสิฮอดบาด หลายๆ อย่างบาด ยามมื้อแลงมาอีกบาด เพิ่นก็เทศน์เดิกแท้นอ จั่งซี้นะ ก็นานเซาแท้นอ ฮอดเวลาสินอนน่ะ จักหน่อยมันสิเป็นโรคเป็นภัยเด้ เพิ่นว่าหมอว่าให้นอนอย่างขี้ฮ้าย 6 ชั่วโมง จั่งซี้นะ เฮ็ดจั่งใดล่ะบาดนี้ อุปสรรคต่างๆ ความคิดของเฮาสร้างขึ้นมา มันบ่ได้ง่ายคือความคิดอยู่บ้านเด้ บัดยามมื้อเช้ามาบาดตี 3 เพิ่นว่าให้ตื่นขึ้นมา ลุกมานั่งสมาธิพร้อมกัน ตี 4 ทำวัตร มันหัวแต่นอนหลับช่วงเที่ยงคืนนี่นะ กลับมาจากอันพาเลิกนี่ก็ไปเล่นโทรศัพท์ หรือบ่ก็ไปคุยกัน หรือบ่ก็กินกาแฟจั่งซี้นะ มันก็เลยบ่ทันหลับ มันสิไปหลับพู้นเที่ยงคืนตี 1 บาด หัวแต่หลับได้ชั่วโมงเดียว 2 ชั่วโมง จั่งใดล่ะบาดนี้ อันฮอดตี 3 นาฬิกาโทรศัพท์ดังกิ้งกิ้งกิ้งขึ้นมา ฮอดเวลาลุกขึ้นไปนั่งสมาธิแล้วเด้บาดนี้ ก็นอนคิดอยู่หั่นแหล้วบาด สิไปบ่น้อ สิทำท่าไข้บ่ จั่งซี้นะ สารพัดอย่างเด้นะ ต้องสู้ต้องทนต่างๆ นะ บางครั้งคันแพ้ก็บ่สามารถลุกมาได้ ยามมื้อเช้ากลับมาหมู่สิเมือ ลุกมา โอ้ย ข้อยบ่สำบายเด้อ ท้องเสีย เพิ่นว่า นั่น สารพัดอย่างเด้นะ แต่ว่าคันผู้ที่ลุกมาได้นี่ก็ดี ก็สามารถลุกได้มาสู้กับความหิวนอน ปฏิบัติสู้กับตอนนั่งอีกเด้ บ่ได้ง่ายนะ เทื่อสิม่อมแจ้งมา อรุณขึ้นมานะ จะค่อยได้กำลังใจ ได้กำลังใจขึ้นมาว่าเจ้าของปฏิบัติได้ ก็ดีใจ ส่วงบะขึ้นมา ได้บุญนะ เทื่อสิแรกมาได้บุญ มื้อหนึ่งคืนหนึ่งนี่ การถือศีลอุโบสถปฏิบัติธรรมนี่ บ่แม่นเรื่องง่ายเลย นี่ละเหตุผลที่ว่ามันได้บุญ มันมีอานิสงส์มาก การปฏิบัติจำศีลแปด ศีลอุโบสถนี่ เพราะหยัง เพราะมันสู้ ความสู้ ความทนต่อทุกข์นี่นะ ตอนสู้นี่มันสิทุกข์อยู่นะ ตอนเฮ็ดนี่สิทุกข์อยู่ ใช้ความอดทนสารพัดอย่าง แต่ว่าให้เข้าใจว่าความอดทน ความสู้ต่างๆ นี่ เฮาเฮ็ดนี่ เฮาสู้ไปนะ ก็พอได้อยู่ พอข้ามไปได้ บาดนี้แฮ่งสู้ แฮ่งหนักปานใดบาดนี้ เฮาก็สิได้บุญหลายมากเท่านั้นคือกัน สิ่งใดที่เฮ็ดง่ายๆ มันก็ได้บุญน้อย เพราะหยัง เพราะมันเฮ็ดง่าย คุณค่าอยู่ในใจของเฮานี่ มันฮู้จักว่าเฮาเฮ็ด เฮาบ่ได้สู้ปานใดนะ ส่ำเศรษฐีนี่ ให้ทานเศษเงินแค่บ่กี่ร้อยนะ มีเงินอยู่เป็นหลายร้อยล้าน ให้เงินแค่ 100 บาท ให้ทานไป เห็นหมู่ทำบุญก็ให้ทาน เอ้า 100 200 500 ก็ว่าไป อานิสงส์มันเลยบ่หลาย เพียงแค่เศษเสี้ยวเขาเจ้า คุณค่าของในจิตใจของเขาเจ้า เขาเจ้าฮู้จักว่าคุณค่าเศษเงินแค่ 100 200 500 นี่ นิดเดียวนะ ในเมื่อให้ไปแค่นิดเดียว มูลค่าที่เขาเป็นอริยทรัพย์ในใจ มันก็เลยมีแค่นิดเดียวคือกัน หน่อยเดียวนะ หน่อยเดียว แต่ว่าบาดมาเทียบถึงว่า คนขอทาน หาเงินด้วยความลำบากนะ บ่แม่นคนขอทาน อันนี้คนหาเช้ากินค่ำก็ได้ นะ หาเช้ากินค่ำ เงิน 100 หนึ่ง 200 300 500 นี่ หามาด้วยความลำบาก เทื่อจะได้มาเทื่อละ 100 200 เทื่อละ 500 นี่ เมื่อยแลกมาด้วยน้ำหูน้ำตา สารพัดอย่างนะ เมื่อย แต่ว่าบาดเอาเงินส่ำกับเศรษฐีนี่ละ เงิน 500 นะ เศรษฐีให้ 500 ผู้นี้คือกัน กรีดยางบ่ ไปรับจ้างกรีดยาง ไปเฮ็ดงานมื้อละ 300 แต่ว่าสิไปให้ทาน 500 ให้ทาน 500 ไปด้วยความเสียสละ ศรัทธาในบุญ ให้ไป 500 บาดมูลค่าที่มันเป็นอริยทรัพย์ ไปตอบแทนอยู่ในใจ ไปสิงสถิตเป็นบุญอยู่ในใจ บาดมันสิต่างกันได๋บาด ต่างกัน ไปเกิดสวรรค์แค่เงิน 500 ของเศรษฐีกับของ 500 ของผู้ที่เป็นยาจก เป็นคนธรรมดานี่ เป็นคนหาเช้ากินค่ำนี่ บาดนี่ไปเกิดสวรรค์นี่ต่างกันเด้ ผู้หนึ่งไปเกิดสวรรค์ชั้นดาวดึงส์ ชั้นดุสิต สามารถไปเกิดได้ จากเงิน 500 จากการให้ทาน 500 นี่แหละ เพราะว่า 500 นี่ให้ไปด้วยความศรัทธาในบุญ แล้วก็จาคะ คือการเสียสละ ก็ฮู้จักอยู่ว่าเจ้าของหาเงินมา เพื่อจะได้มา 500 นี่ แลกมาด้วยความเมื่อยสารพัดอย่าง แต่ว่าให้ไป มันก็เลยมีมูลค่าอยู่ในใจนี่มาก แล้วก็เวลาเสียสละออกไปเฮ็ดเป็นบุญแล้วบาดมันก็เลยได้บุญมาก จะต่างจากเศรษฐีที่มีเงินให้ 500 แต่ว่ามีเงินเป็นแสนล้านจั่งซี้นะ มูลค่าในจิตใจของเขาเจ้าที่เขาเสียออกไป มันเพียงแค่นิดเดียวจั่งซี้นะ มันก็เลยเป็นบุญตอบแทนนี่น้อยเดียวคือกัน นี่หมายถึงว่าการเทียบบุญนะ จั่งว่าไปเทียบเป็นมูลค่านี่ ตายตัวจำนวนบ่ได้ ขึ้นอยู่กับว่าสิ่งนั้นมีคุณค่าต่อของบุคคลผู้นั้นมากน้อยส่ำใดนะ อยู่ในใจนะ อยู่ในใจของแต่ละบุคคลนะ ว่าของสิ่งนั้นมีมูลค่า ความยึดมั่นถือมั่นอยู่ในของสิ่งนั้นน้อยหลายปานใด แล้วก็ให้ทานออกไป บุญก็ได้เพิ่มขึ้นมาเป็นกำลังตามความยึดมั่นถือมั่นนะ ในส่วนตัวนี้เว้าเรื่องบุญนะ เว้าเรื่องบุญ จั่งว่าอาตมาติดไว้อยู่เกี่ยวกับเรื่องอัน ว่าจะเว้าเรื่องพระสีวลี สมัยตอนพากันให้ทานบักทุเรียนนะ แต่ว่าบ่ได้เว้าดอก เพราะมันยาวนะ พระสีวลีนั่นให้ทานน้ำเผิ้งฮังเดียว รังเผิ้งฮวงเดียว ฮังเดียว แล้วก็น้ำนมส้มเพียงแค่หม้อเดียวนะ หม้อเดียว ให้ทานส่ำนั้น แต่ว่าได้บุญบักหลายกว่าหมู่ เพราะว่าของสิ่งนั้นมันมีมูลค่าสูงปี๊ดขึ้น เพียงแค่บ่กี่วินาที เพราะว่ามันขาดแคลน เหตุผลที่มันเพิ่มขึ้นราคาขึ้น โดยความมูลค่าสูงแบบเป็นหลายหมื่นหลายแสนล้าน หลายแสนบาทจั่งซี้นะ เพราะว่ามันขาด แต่ว่าคันมันบ่ขาดเนี่ย มันก็มูลค่ามันก็บ่กี่บาทดอกนะ การให้ทานในขณะที่มูลค่ามันบ่หลาย มันก็ได้บุญบ่หลายคือกัน แต่ว่าเหตุผลที่เราได้บุญหลาย เพราะว่ามันขาดตลาด บาดเนี่ยเขาต้องการจะใช้ในขณะนั้น บาดมีแต่เรามีจั่งซี้นะ เขาเจ้าก็เลยขอซื้อเท่านั้น เท่านั้น เท่านั้น เกินไปบักหลายหนึ่งนะ บาดลาวฮู้จัก ลาวก็เลยบ่ขาย ลาวสิให้ทาน แล้วก็มันก็เลยส่งผลเฮ็ดให้ลาวน่ะมีอานิสงส์จากการให้ทานน้ำเผิ้งแล้วก็นมส้มนั่น เฮ็ดให้ลาวร่ำรวยบ่หลายภพหลายชาติ สุดท้ายจนสามารถมาเป็นพระสีวลี มีลาภมากมาย นี่ ตัวนี้แต่ว่าติดไว้ก่อน บรรดาก่อน นี่แหละ เว้าหมายถึงว่าการให้ทานนะ เบื้องต้น การให้ทาน เกี่ยวกับเรื่องมูลค่า บาดนี้เว้าไปถึง เกี่ยวกับเรื่องของอันบุญอีกนั่นละ เว้ามันเชื่อมโยงกับอันของอันโยมสุดารัตน์นะ ที่ว่าผีมันขี่รถเก๋ง แต่มาเว้ากันว่าอยู่มื้อเช้า เกี่ยวกับเรื่องว่ามันมีอีหลีนะ มันมีอีหลีนะ ตอนนี้เว้าเหตุการณ์ของอัน เหตุการณ์ของโยมผู้หนึ่ง ในยุคของเฮานี่แหละ บ่แม่นยุคไกล ในยุคของเฮาน่ะ อาตมาฟังมาจากหลวงพ่อปราโมทย์ มีโยมผู้หนึ่งเป็นยายนะ เป็นยาย ลาวก็ใช้คำว่ายายก็สิเฒ่าเติบอยู่ดอกเนาะ แม่นเนาะ ประมาณ 70 กว่าอยู่ดอก 80 ปีอยู่ดอก เอิ้นว่าคุณยายหนึ่งนะ ลาวเนี่ยศรัทธาหลวงปู่ทวด ศรัทธา ศรัทธาธรรมดานี่แหละนะ ศรัทธาหลวงปู่ทวด แต่ว่าลาวมีมิจฉาทิฏฐินะ ศรัทธาในหลวงปู่ทวด แต่ว่ามีมิจฉาทิฏฐิ คือว่าฆ่าสัตว์ ฆ่าสัตว์เพื่อกินนี่บ่บาป แม่นอยู่บ่แม่แอม ฆ่าสัตว์กินเจ้าของมันสิบาป แต่เอามาเลี้ยงเจ้าของจั่งซี้นะ ลาวคิดจั่งซั้น แนวลาวบ่ได้ฟังเทศน์ฟังธรรม บ่ได้ปฏิบัติ เป็นโยมที่ศรัทธาหลวงปู่ทวดซื่อๆ แต่ว่าลาวก็บ่ได้เข้าวัดปฏิบัติธรรม ฟังธรรม จำศีลนะ ลาวก็มีความเห็นตามที่ลาวคิดว่านะ ผู้เฒ่าโบราณนะ ผู้เฒ่า แต่ว่าลูกเขาเจ้ามันก็เป็นยุคคุมื้อของเฮานะ นี่ละ แล้วอีกอย่างหนึ่งบาดนี้ ลาวมักเข้าทรง เข้าทรง เป็นร่างทรงจั่งซี้นะ ให้พวกผีมายืมร่างใช้นะ ใช้คำว่าร่างทรงก็ได้ เจ้าของยอมเสียสละร่างกายที่เป็นของเจ้าของโดยตรงนี่นะ ไปเดินในสายนั่น ไปเอิ้นพวกกันวิญญาณต่างๆ นี่มาเข้าสิง แล้วก็หากินนำบัดการไปรักษาคน แล้วก็เป็นร่างทรงจั่งซี้นะ ให้เขาเจ้ายืมร่างใช้นะ ยืมร่างใช้นะ ใช้คำว่าเข้าทรง แล้วก็เฮ็ดแนวนี้ล่ะนะ เฮ็ดแนวนี้จนตายนะ เป็นมิจฉาทิฏฐิ สุดท้ายบาดลาวก็เสียชีวิต ลาวเป็นคนอยู่บ้านนอกเฮานี่แหละ คนชนบท แต่ว่าลูกไปทำงานกรุงเทพฯ บาดลาวเสียชีวิตแล้วบาดนี้ ลูกหลานเขาเจ้าทำงานกรุงเทพฯ เขาเจ้าก็คิดฮอดแม่เขาเจ้านะ ถึงเวลาโอกาสนะ ช่วงตอนนั้นเขาเจ้าก็บ่ง่าย บาดเวลาเขาง่ายเขาเจ้าก็กลับมาบ้าน กลับมาบ้านเขาเจ้าก็ไปวัด ทำบุญหาอีแม่จั่งซี้นะ หายายน่ะนะ ภาษาของเฮา แต่ว่าภาษาของเขาเจ้าเอิ้นคำว่าแม่จั่งซี้นะ ไปทำบุญให้แม่นะ เพราะว่าฮู้ตารางานได้ ไปทำงานอยู่วัด โอ้ ไปทำบุญอยู่วัดบ้าน เพราะว่าเขาเจ้าแถวนั้นบ่มีวัดป่า เขาเจ้าเข้าวัดบ้านนะ เขาเจ้าก็ไปทำบุญให้แม่นะ เขาเจ้าไป เขาเจ้าก็บ่มีเงินหลายดอก เขาเจ้าก็ซื้อผ้าไตรไปไตรหนึ่ง ก็ซื้อชุดยา ไปถวายสังฆทาน ถวายสงฆ์จั่งซี้นะ เอาไปถวาย อุทิศให้แม่ ซื้อนั่นซื้อนี่ ลาวก็เว้าไป บาดนี้เงินมันก็ยังอยู่นะ เงินยังอยู่บ่กี่ร้อยดอก ประมาณ 300-400 เงินเขาเจ้าที่ทำบุญ เขาเจ้าก็เลยได้ยินว่าเพิ่นอยู่วัดนี่ เพิ่นเฮ็ดอาหารยามมื้อเช้า มันต้องมีแม่ครัวเขาเจ้าเฮ็ดอาหารจั่งซี้นะ เฮ็ดเลี้ยงพระ เฮ็ดเลี้ยงพระเลี้ยงโยมที่มาจังหันมาวัดต่างๆ นะ ให้แม่ครัวนี่ไปซื้ออาหารอยู่ตลาด เขาเจ้าสิเฮ็ดแนวนี้ประจำนะ วัดนั่นนะ วัดมันสิอยู่ใกล้เมืองมาจากนะ เขาเจ้าสิมีไปจ่ายตลาดมาเฮ็ดโรงครัวส่วนกลางนะ ถวายพระแล้วก็ให้โยมได้กินนำกัน ลาวฮู้แนวลาวก็บริจาคเงินประมาณ 300-400 นี่แหละ เอาให้อาจารย์ เงินในส่วนนี้ขอทำบุญ เอาเข้าโรงครัวส่วนกลางเด้อ ว่าซั่นนะ เพราะว่าทำบุญอุทิศให้กับแม่ผู้ซื่อผู้นี้ ลาวก็เว้าจั่งซี้นะ ถวายไปละ บาดเขาเจ้าเฮ็ดบุญหาแม่นละ บาดเขาเจ้าก็เมือที่บ้าน กลับไปทำงานกรุงเทพฯ ก็นั่งรถไฟคือว่านั่นล่ะ นั่งรถไฟเมือ แต่ว่าเพิ่นก็บ่ได้ว่ากลางคืนกลางเว็น บาดนี้จั่งใดบาดนี้ อสุรกาย ใช้คำว่าอสุรกายนะ อสุรกายนะ มีหลายอย่างเด้ การตายไปแล้วมีหลายอย่าง เปรตก็อีกอย่างหนึ่ง เปรตก็เป็นอีกพวกหนึ่ง ผีก็เป็นอีกพวกหนึ่ง อสุรกายก็เป็นอีกพวกหนึ่งนะ สัมภเวสีก็อีกพวกหนึ่ง หลายอย่าง หลายประเภทนะ หลายประเภทได้ แต่ว่าตัวนี้อสุรกาย อสุรกายนี่ก็คล้ายๆ ผี คือผีนั่นแหละ เฮาเว้ารวดไปเลยว่าผีก็ได้ เพราะว่าเฮาแยกแยะบ่ทันได้นะ พวกนี้สิอยู่เสี่ยงๆ อยู่ในมุมมืด บ่กล้ามาอยู่ในที่แจ้ง อะนี่แปลว่าไม่ อสุระแปลว่ากายที่ไม่กล้านะ ภาษาของธรรมะนะ ก็ใช้คำว่าอสุรกาย กายที่ไม่กล้า บ่กล้าพบพ้อแสงสว่าง บ่กล้าไปออก ให้คนได้เห็นอิหยังมากมายนะ พวกที่เสี่ยงนำมุมมืดนะ นำทางโค้งสารพัดอย่าง พวกหมู่นี้ บาดนี้ลาวก็มาเกาะอยู่หน้าต่างรถไฟนะ ลูกลาวเนี่ยก็นั่งโดยสารอยู่ในห้องผู้โดยสาร บาดนี้อสุรกายมาเกาะอยู่นำข้างหน้าต่างหม่องลูกอยู่นั่นละ มาบาดบ่แม่นมาตัวเดียวเด้ บริวารของอสุรกายนั่น มาบักหลายหนึ่งเพิ่นว่า มาหุ้มกันอยู่เต็มอยู่นำหน้าต่าง วงล้อมอยู่ อย่าถามว่าหั่น มันคือแล่นทันรถไฟ มันคือบ่ตกรถไฟ มันอยู่รถไฟแล่น มันคือมาทันรถไฟ ให้เข้าใจว่าพวกหมู่นี้เขาตาย มันบ่ได้ใช้เกี่ยวกับเรื่องว่าความเร็วความช้านะ มันเป็นเรื่องของการเหาะลอยอยู่ได้นะ ตามที่เฮาเบิ่งในหนังนั่นแหละ มาเหาะ มาอยู่ เกาะอยู่นะ ลอยอยู่เต็มอยู่ในอากาศ รถไฟมันก็แล่นของมันอยู่หั่นนะ แต่ว่าด้วยความที่เป็นลูกเป็นแม่กัน แม้นสิเป็นอสุรกาย แต่ว่าลูกก็จำแม่ได้ เพราะว่ามันยังมีความรู้สึกผูกพันกันอยู่ ก็ฮู้จักอยู่ แม้นอสุรกายนั่นจะเปลี่ยนหน้าเปลี่ยนตาไปแล้วนะ เป็นลักษณะที่ว่าเป็นคือผีก็ซ่าง แต่ว่าด้วยความที่มันเคยเป็นพ่อเป็นแม่กันจั่งซี้นะ ก็สามารถฮู้จักว่า โอ้ ผู้นี้เป็นแม่เฮาจั่งซี้นะ ในเมื่อแม่มาแนวนี้ปั๊บนะ ก็คงที่จะอยากได้บุญจั่งซี้นะ ก็เลยบอกแม่ว่า แม่ ลูกฮอดแต่ไปทำบุญให้แม่ว่าหั่น ฮอดแต่กลับมา สิกลับกรุงเทพฯ ว่าซั่น เว้าดีๆ ทีแรกก็สิย้านอยู่ดอก ซ่อมๆ เบิ่ง แต่ว่าด้วยความตั้งสติได้นะ มันบ่มีหม่องหนีแล้ว ก็เลยเว้าคุยกัน บอกแม่ด้วยความใสซื่อ ด้วยความจริงจั่งซี้นะ ก็เลยบอกแม่ ลูกนี่ไปทำบุญถวายผ้าไตรแก่พระนะ ให้แม่อนุโมทนาเอาเด้อนะ ก็บอกแม่ที่เป็นอสุรกาย แม่เนี่ยก็ครึ่งหนึ่งอยู่ บ่ดีใจ ลูกบอกว่าลูกให้ทานถวายผ้าไตรให้พระเพิ่นไตรหนึ่ง ปกติคันมีอาการ โอ้ย สาธุ ดีใจ ยิ้มขึ้นมา นั่นเป็นอาการอนุโมทนาเอาบุญ รับส่วนบุญ แต่ว่านี่เป็นหน้าบึ้งตึงนะ บ่ดีใจนะ บ่รับบุญในส่วนนี้ ก็บ่ได้บุญ ลูกบอกว่าถวายผ้าไตรให้พระเพิ่นไตรหนึ่งเด้อ แม่ก็เซยครึ่งมึงอยู่นะ ครึ่งมึงอยู่ บ่ดีใจ ลูกก็เลยบอกไปอีกว่า แม่ ลูกได้ถวายยาเด้อชุดหนึ่งให้พระเพิ่นนะ อสุรกายแม่นั่นก็ครึ่งมึงอยู่เซย บ่ดีใจ ยังเกาะอยู่ ยังครึ่งมึงอยู่คือเก่า เป็นว่าบ่ดีใจ บ่รับส่วนบุญ บ่อนุโมทนาบุญนะ ใช้คำว่าบ่อนุโมทนาบุญ บ่ดีใจ ก็เลยบ่ได้บุญ บาดนี้เหลือบุญสุดท้าย เหลือบุญสุดท้าย บุญถวายปัจจัยข้าวเฮ็ดอาหารโรงครัวกลางในวัดนั่นนะ เพราะว่าเงินในส่วนน่ะเอาถวายข้าวแก่โรงครัวกลาง เงินนั่นสิเอาไปจ่ายตลาด เอามาเฮ็ดกับข้าวถวายพระ แล้วก็ให้โยมผู้ที่ไปวัดได้กินเบิดซุคน ในมื้อนั้น เช้ามื้อนั้นนะ ก็เลยบอกผีแม่อสุรกายบอกว่า แม่ ลูกได้ถวายเงิน 300-400 เด้อ เอาเข้าไปในโรงครัวกลาง ให้พระเพิ่นนะ ให้แม่ครัวนี่ไปซื้อของจากตลาด เอามาเฮ็ดกับข้าวถวายพระสงฆ์เพิ่นนะ แล้วก็จะให้คนไปวัดได้กินกัน อสุรกายนี่กึกขึ้นมาบัดหนึ่ง มันไปจูนใส่กับอันนั้น กับเจ้าของเคยเฮ็ด สมัยแต่เป็นเด็กน้อยนะ มันเชื่อมถึงกันกับอดีตที่เป็นความจำของวิญญาณนะ ของอสุรกายนะ เพราะว่าอดีตเนี่ยที่เราสมัยที่เราเป็นเด็กน้อยเป็นสาว เราเคยไปจังหัน เอาปิ่นโตไป คือจังอาตมาโพสต์เมื่อเช้านี่ว่า ที่ว่าหิ้วปิ่นโตผู้เฒ่ารุ่นเก่านะ หิ้วปิ่นโตเด้ หิ้วปิ่นโตค่อนกะต่าหมากไปวัดนะ ไปกินแจ่วอยู่วัดแซ่บ นั่นละ เพิ่นไปคิดภาพถึงสมัยตะกี้เนี่ย เพิ่นเคยไปวัด เอาปิ่นโตไปวัดนะ เอาไปถวายอาหารพระ เขาเจ้าก็จัดปิ่นโตถวายเป็นพระองค์นั้นองค์นั้นองค์นี้องค์นี้ซี้นะ นั่งเรียงกันฉันหลายองค์ บ้านๆ ก็ได้ฉันอยู่หลายองค์นะ นั่งฉันเป็นหกเจ็ดองค์เรียงกัน เพิ่นก็มีความดีใจอยู่นะ น้อยหนึ่ง สมัยแต่เป็นโยม สมัยแต่เป็นสาวนะ บาดนี้บุญที่ว่านะ ลูกสาวบอกว่า ลูกได้เอาเงินถวาย ข้าวโรงครัวกลางเพิ่น 300-400 พอได้เอาเฮ็ดอาหารมาถวายพระเพิ่น คำว่าถวายอาหารพระเพิ่นนี่ล่ะ มันแล่นลัดเข้าใส่กับความคิดที่เคยทรงจำ ที่เคยได้ไปจั่งหั้นนะ นี่ให้เข้าใจ คันมันเชื่อมแนวนี้ปั๊บนี่ คิดถึงความดีเคยสร้างไว้ปั๊บนี่ สิได้บุญนะ สิได้บุญนะ มันสามารถจะเปลี่ยนภพจากภพปัจจุบันนั้น จุติและอุบัติขึ้นได้ทันทีเลย ที่เฮาเคยฟัง เคสมันหมู่นี่ อีหม่อมแหม่มนะ ที่ว่าพวกผีต่างๆ นี่ ที่พวกวิญญาณเป็นพ่อเป็นแม่ก็ซ่างนี่ ที่ว่าตายไปเนี่ยอุทิศบุญบ่ถึง เพราะว่ามันบ่สามารถเชื่อมกับความทรงจำที่สมัยที่ครั้งเกิดเป็นคนนี่ได้ มันคิดบ่ถึง มันทื่อๆ ให้เข้าใจโลดว่าคันตายไปแล้วเนี่ย ความคิดทรงจำต่างๆ นี่ มันคิดบ่ออก ซอกบ่เข้า มันสิเบลออยู่เลย คือจั่งคนเป็นบ้า คือจั่งคนคิดหยังบ่ออก อยู่ซื่อๆ ซื่อจั่งซั้น อยู่แบบบ่มีความคิด ปัญญาบ่มีซะ เป็นผีปัญญาบ่มี คิดหน้าคิดหลังบ่ได้ ต้องให้มีผู้ไปเตือนสตินะ ระหว่างการไปเตือนสตินี่ ต้องเป็นหลายๆ อย่าง ต้องเป็นผู้ที่มีคุณวิเศษนะ คือพระอรหันต์หรือว่าโยมก็ได้ เป็นโยมที่มีคุณธรรมไปเตือน ฮู้จักจุดมันแล้วก็ไปจี้ถืกจุดนะ เฮ็ดให้เขาสามารถระลึกได้ถึงบุญที่เคยสร้างนะไว้ กรรมดีนะ จั่งค่อยสามารถจะเปลี่ยนจากภพภูมิในขณะนั้น ไปเกิดเป็นภพภูมิที่ดีขึ้นกว่าเก่านะ แต่ว่าผู้ที่เตือนนี่มันสิบ่มี หายากนะ หายาก ส่ำเฮาสิไปอุทิศบุญไปให้ธรรมดานี่ มันแล่นชนเข้าไปหาปั๊บ เขาบ่ดีใจ มันก็ผ่านแวบไปซื่อๆ ก็บ่ได้ บ่เปลี่ยนภพเปลี่ยนภูมินะ แต่ว่าเฮาบ่ฮู้จัก เฮาตาทิพย์บ่มี เฮาก็เมียแต่ว่า โอ้ย อีหมานี่ เห็นบ่มื้อเช้านี่ พอเนี่ยนั่น อีหยังก็มื้อเช้าเพิ่นเว้า ฮะ อีมีนา จั่งใด๋สิกล่าวคำให้ทาน โอ้ แม่น ทีแรกเพิ่นสิกล่าวคำมันบูชาดอกไม้ อีหมานี่ บ่มื้อเช้าเฮ็ดหยัง ฮะ เออ นั่นแหล้ว ปกติต้องอีมีนา แม่นบ่ นั่นแหล้ว ลาวไปเว้าผิดนะ นี่แหละหมายถึงว่า เฮาก็ฮู้จักแต่ว่ากล่าวซื่อๆ กล่าวแล้วอุทิศบุญไป เฮ็ดบ่ซั้นเนี่ย เหล่าพี่น้องมาบักหลายหนึ่ง เฮ็ดบุญ 100 วัน หรือบ่ก็ 3 ปี มีเงินมาเฮ็ดให้พ่อให้แม่ จ้างหนังจ้างหมอลำมางานว่าซั้น เฮ็ดบักยิ่งใหญ่หนึ่ง แต่ว่าเฮาก็บ่ฮู้จักว่าบุญนี่ส่งไปให้แม่ได้จริงบ่ เฮ็ดส่งไปให้พ่อได้จริงบ่ เฮาก็คิดว่าแต่ลาวได้นะ เฮาเฮ็ดบักหลาย เบิดเงินเป็นหลายแสนจั่งซี้นะ ก็คิดว่าเจ้าของอยู่นี่ แต่ว่าความจริงเป็นอีกเรื่องหนึ่งนะ จักสิถึงบ่ถึง ลางเทื่อก็เฮ็ดอีหลีอยู่ แต่ว่าส่งไปแล้วบาดมันผ่านหน้าปุ๊บไป ลาวบ่ดีใจนำนะ ลาวบ่ฮู้จักเฮ็ดเอาบุญ บ่ฮู้จักอนุโมทนาเอาบุญ ลาวก็บ่ได้บุญ บุญในส่วนนี้ก็ผ่านหน้าแวบไปซื่อๆ นะ ก็ผ่านไปแล้วนะ โอกาสก็เบิดแล้ว แต่ว่าลูกอยู่พี้ก็คิดว่าเฮ็ดว่าซั้น เฮ็ด เพราะว่าเฮาบ่มีตาทิพย์ บ่ฮู้จักจุดที่มันจะปัญหาของลาวนะ ปัญหาของผีน่ะ บ่ฮู้จักนะ แต่ว่าบาดนี้ในจุดนี้บาดนี้ ตัวนี้บาดกลับไปหาของอันอสุรกาย มันถืกจุด เพราะว่าลาวมีจุดอ่อนของลาว คือลาวเคยไปจังหันน่ะนะ ความหมายนั่นนะ นั่นล่ะจุดอ่อนที่มันสิเชื่อมใส่กันนะ ลาวก็คิดปุ๊บไปเลยนะ ว่าลูกได้ถวายเงิน 300-400 บาทนะ พอได้เฮ็ดอาหารมาถวายพระเพิ่น มันก็คิดใส่กันเลยปุ๊บเข้าไปแล้ว ลาวคิดเห็นภาพสมัยที่ลาวเคยไปถวายปิ่นโตจังหันให้พระนะ แล้วก็พระเพิ่นก็นั่งฉัน เห็นเป็นรูปพระเลย ความทรงจำของอสุรกาย จำว่าเห็นพระนั่งฉันว่า ลาวค่อยดีใจ ในเมื่อคิดได้ดีใจแล้วบาดนี้ มันตัดวงจรของกรรมในขณะนั้นเลยนะ เปลี่ยนจากการเป็นอสุรกายในขณะนั้น หายมืดไปเลย ไปเกิดในภพภูมิที่ดีขึ้นกว่าเก่านะ ใช้คำว่าดีขึ้นกว่าเก่า แต่ว่าก็สิไปบ่ได้ไกลดอกนะ เพราะว่าบุญบ่หลาย แต่ว่าใช้คำว่าเปลี่ยนจากภพภูมิที่บ่ดี ไปเกิดภพภูมิที่ดีขึ้นกว่าเก่า นี่ แต่ว่าเฮาจะเข้าใจได้ว่า เอ้า คันในเมื่อเฮ็ดจังหันแค่อันเทื่อเดียวนี่ เฮาก็ไปเกิดสวรรค์ตั๊วจั่งซี้นะ เอ้า ครูบาอาจารย์สิมักอันเว้าสุดส่ำนี่นะ สุดส่ำว่าเปลี่ยนภพภูมิจากที่บ่ดีไปเกิดสู่ภพภูมิที่ดีขึ้นกว่าเก่า แต่ว่าให้เข้าใจว่า แค่ไปถวายจังหันแค่เทื่อเดียวสองเทื่อนั่น มันไปเกิดสวรรค์ได้ก็จริง แต่ว่ามันสิมีผลเกี่ยวกับเรื่องการไปเกิดละบาด มันสิไปเกิดอยู่ชั้นใดอีกเด้นะ สิไปเกิดอยู่นำต้นไม้ต้นไหลบ่ เป็นเทวดาอยู่ก็จริง แต่ว่ามันไปเทียบกับว่ามีสวรรค์หกชั้น นะ ถ้าไปเทียบกับสวรรค์หกชั้น มันก็ต่ำแฮงเด้บาด แต่ว่าก็ไคกว่าบ่ได้ไปเกิดอยู่สวรรค์ อยู่เทิงสวรรค์ชั้นจาตุมก็ยังดี ไคกว่าเกิดเป็นอสุรกายจั่งซี้นะ บาดนี้ไปเกิดอยู่เทิงสวรรค์ชั้นจาตุม เป็นกกไทรกกไม้กกไหล่ก็ซ่าง แต่ว่าบาดมีเรื่องอายุพร้อมเด้บาดนี้ อายุขัย อายุขัย ส่ำคนเฮาสิคิดว่า ได้ไปเกิดเป็นคนก็พอใจแล้วนะ คิดว่า บ่ฮู้จักว่ามาเกิดเป็นคนมันมีตายตั้งแต่ในท้องก็มี ออกมาได้ปีเดียวก็ตายออกมาก็มี 2 ปี 3 ปีแล้วก็ตายก็มี แต่ว่าใส่ซื่อว่าได้เกิดเป็นคนอยู่ก็จริง แต่ว่าคันตามสืบบาดเบิ่งบาดนี้ว่า การเกิดเป็นคนมันมีการตายตั้งแต่อายุคลอดออกมาแค่มื้อเดียวก็ตาย 2 มื้อก็ตาย ลางเทื่อนี่หัวแต่ได้เรียนหนังสืออยู่ประถม มีมัธยม หัวแต่สิมีความสุข สิใช้ชีวิตอยู่กับโลกนี่พอสมควร กำลังสิม่วนซะ พันตายไป นี่ ในเมื่อฮู้จักแนวนี้ปั๊บ สิฮู้จักว่า โอ้ การให้ทานเพียงแค่ เฮ็ดเพียงแค่เล็กน้อย คิดว่าได้ไปเกิดสวรรค์ก็สิพอ ก็แม่นอยู่ แต่ว่าอายุมันบ่ยาว มันสั้น มันจำกัดตามบุญ นี่คือกันนะ คันเฮาสามารถเลือกได้ เฮาก็เลือกเฮ็ดหลายๆ แล้วเว้ยนะ ให้มาเกิดเป็นคน ก็ให้มันอยู่ครบเต็มอายุขัยที่คนที่มีอยู่ในยุคนั้น ส่ำเฮาอยู่ในยุคของเฮานี่ประมาณ 80 ปี โดยประมาณ 75 ปีถึง 80 ปี ก็ควรที่จะ เฮาก็สิหวังว่า ในเมื่อได้มาเกิดเป็นคนทั้งที ก็ขอให้มันได้เฒ่าตายแหน่ จั่งซี้ ยินบ่แม่แอม ซั่นตั่วนะ ก็อยากให้ อยากเฒ่าตายซะก่อน อายุขัยส่ำหมู่ซะก่อน จั่งค่อยตายนะ สิมาตายตั้งแต่ช่วงอายุประมาณ หัวแต่สิได้เป็นสาวนะ บ่ทันได้ผัวนำเขาเจ้า ซ้อยตายก่อนน่ะ เสียใจเด้นะ มันเป็นแนวนั้นเด้นะ มันมีหลายอย่างเด้ หลายอย่างที่คิดว่าไปเกิดเป็นคนเป็นเทวดาเสียแล้ว มันมีหลายอย่างที่พอใจ พอใจบ่พอใจ นี่ล่ะ เว้าหมายถึงว่า เกี่ยวกับเรื่องวิญญาณ วิญญาณที่ว่าไปเกิดเป็นอสุรกายนะ ก็สามารถเปลี่ยนภพเปลี่ยนภูมิได้นะ ในส่วนนี้จะว่าเฮาผู้ที่เป็นโยมนะ ก็พากันใช้ชีวิตที่มีอยู่นะ พยายามสร้างบุญสะสมไปเรื่อยๆ ส่ำมีโอกาสนะ อย่าสิไปเป็นห่วงเกี่ยวกับเรื่องภายนอกจนเกินไปนะ สิ่งภายนอกมันก็ไปสิ้นสุดไปขาดอยู่ที่หม่องเฮาเจ็บไข้ได้ป่วยแล้วก็ตายไป มันติดตามไปบ่ได้นะ มื้อว่าสิมีผู้ใดอยู่บ่สิหิ้วไอ้อิหยังล่ะไปนำ มีทองคำบ่ หิ้วไปนำได้อยู่บ่ มีบักทุเรียนหิ้วไปได้อยู่บ่ หิ้วไปบ่ได้จักหน่วยนะ สุดท้ายก็คือสิ้นนะ เบิดแฮงไปแล้ว สิ้นไปแล้ว สิ่งที่เคยมีอยู่ก็ถิ่มไปกับโลกนี่นะ บาดเฮาไป บาดเป็นเว้าเกี่ยวกับเรื่องบุญที่เคยสร้างไว้เด้ อริยทรัพย์สร้างไว้นะ ส่ำกับมีเงินนะ มีเงินอยู่ในบัญชีนะ ประมาณ 100 ล้าน หลายล้านจั่งซี้นะ คันไฟไหม้เฮือนนะ เฮาก็บ่ได้ย้าน เฮามีเงินในบัญชี นี่คือกัน มีบุญฝากไว้อยู่ในอริยทรัพย์นะ ถึงคราวเวลาจะต้องสิ้นชีวิตไปนะ เฮาก็บ่ได้ย้าน เฮาก็เอาบุญนี่นะไปเกิดใหม่ ร่างกายที่มันเสื่อมโทรมนะ ผัวบ่ดี เมียบ่ดี ลูกบ่ดีจั่งซี้นะ เฮาถิ่มไปบ่ได้โหดซ่า เฮามีบุญในถุง เฮาไปเกิดเอาใหม่ ไปสร้างเอาผัวใหม่ที่ดีขึ้นกว่าเก่า ผัวกูมื้อมันกินเหล้าจั่งซี้นะ กูไปเอาผัวใหม่ให้มันดีกว่าเก่า เพราะว่าบุญกูมีหลายจั่งซี้นะ เฮาก็ต้องไปพ้อกับผู้ที่ดีจั่งซี้นะ ลูกบ่ดีบ่ กูถิ่มมึงไป กูไปเกิดเอาใหม่นะ กูไปเอาลูกที่มันดีขึ้นมากว่าเก่า ลูกมาแต่เทวดามาเกิดนำกูจั่งซี้นะ นี่ ก็คิดยาม เพราะว่ามีบุญเลือกได้ มีบุญเลือกได้ เฮาก็เฮ็ดเอาบุญนะ ในขณะที่มีชีวิตมีโอกาสอยู่ ก็เฮ็ดนะ คันไปคิดว่าถึงคราววาระสุดท้ายมาแล้ว ไปนิมนต์พระมาให้กูแหน่สู กูอยากทำบุญ โอ้ย มันสิไปเฮ็ดอิหยังได้นะ มาฮอดจักมันสิเข้าใจบ่นะ ไปให้ทานไปอัน มันสิเฮ็ดได้หลายปานใดนะ มันก็บ่พอนะ ไปเฮ็ดช่วงสุดท้ายอีหลีนะ มันก็ได้น้อยเดียว อาจจะพาไปเกิดสวรรค์อยู่ก็จริง แต่ว่าด้วยมูลค่าของบุญน่ะมันน้อยนะ สู้เอาเฮ็ดสะสมไปเรื่อยๆ นะ พยายามเพียรเฮ็ดใส่บาตรไปเรื่อยๆ จั่งว่าที่อาตมาว่านะ บ่ต้องเฮ็ดหลายดอกบุญน่ะ เฮ็ดไปเรื่อยๆ นะ อย่าคิดว่าสิเฮ็ดเป็นล้านเป็นแสนคือเขาเจ้า แบ่งเฮ็ดทุกมื้อนะ ที่บ่เดือดร้อนเจ้าของนะ อย่างน้อยก็ใส่บาตร ใส่บาตรยามมื้อเช้านี่ก็อย่าสิมีแต่ข้าวหลาย ความหมายนั่นนะ ก็สิบ่พอได้บ่กลับนะ ก็สิมาคาแต่ข้าวเปล่า ข้าวเปล่าอยู่หั่น โอ้ย จั่งใดน่ะบาด ถึงคราวเวลาอันนี้มาแล้วบาด เฮาสิไปกินแต่ข้าวเปล่า ได้บ่ฮู้จัก คิดว่า โอ้ เดี๋ยวถ้าให้เฮามีเงินก่อนสิไปซื้อของตลาด หรือบ่ก็ผัวตึกแหมาได้ก่อนสิไปเฮ็ดปลาถวายพระเพิ่นจั่งซี้นะ เอาไปมาบ่ทันฮอดมีกับจ้อยนั่น ใส่แต่ข้าวเปล่าก็ตายซ้ำบาด ก็ได้ไปกินข้าวเปล่าติล่ะนะ มันก็สิอิ่มอยู่บ่ สิแซ่บอยู่บ่จั่งซี้นะ เฮาก็คิดจั่งซี้ สะสมสร้างไปเรื่อยๆ บุญเฮ็ดไปเรื่อยๆ ทุกมื้อ ทุกมื้อ เอาไปมาบาดเฮ็ดทุกมื้อแล้วมันรวมกันเป็นได้บุญหลายเองมันนะ บาดนี้การรักษาศีล ก็พยายามในการรักษา อย่างน้อยบ่ได้ศีลแปดก็ให้มันได้ศีลห้าจั่งซี้นะ ศีลห้าบ่ครบห้าข้อ ได้สี่ข้อก็ยังดีนะ ได้สี่ข้อ บัดสุดท้ายคิดฮอด โอ้ กูเคยรักษาศีลบ่ครบห้าข้อ รักษาแค่ศีลสี่ข้อจั่งซี้นะ คิดฮอดก็ดีใจอยู่เด้ ดีใจว่าเป็นศีลสี่ข้อนะ ส่ำนั้นก็สามารถไปเกิดสวรรค์ได้นะ สี่ข้อยังบ่ได้อีก เอาสาม รักษาสามข้อ สามข้อคิดฮอดก็ยังดีใจ ก็เป็นบุญ ไปเกิดสวรรค์ได้คือกันนะ สองข้อก็ยังดีบาด ไล่ไปเรื่อยๆ เอาไปมาบ่ได้พอข้อ จั่งซี้นะ คันบ่ได้พอข้อนี่ก็คิดไปแล้วมันบ่มีที่เพิ่งเด้ บ่ได้พอข้อนี่คิดหาว่าซั่นนี่ก็บ่มี มันบ่ได้ อย่างที่ให้ต้องได้ข้อหนึ่งเพิ่มไปเรื่อยๆ แต่ว่าต้องยอมรับด้วยได้ว่า คันรักษาบ่ได้ครบห้าข้อนะ เพิ่นว่าศีลห้าข้อเป็นศีลเฮ็ดให้มาเกิดเป็นคนได้สมบูรณ์ บาดนี้เจ้าของดีใจว่าเจ้าของรักษาศีลได้สองข้อ บาดมาเกิดเป็นคนบาดนี้บ่สมบูรณ์เด้บาดนี้ ขาเป๋ เอาอยู่บ่แม่แอม ลางเทื่อก็มาเกิดเป็นคนอยู่บาดนี้ ปากเกิกเป็นใบ้จั่งซี้นะ บางคนมาเกิดเป็นคนอยู่บัดขาลีบจั่งซี้นะ มันหลายอย่าง ศีลห้าข้อแล้วเป็นตัวสร้างขึ้นมาให้ครบสมบูรณ์นะ บางคนมาเกิดเป็นคนอยู่บาดนี้นะ อายุสั้น เพราะว่ารักษาศีลห้าข้อบ่สมบูรณ์นะ บ่ได้ครบห้าข้อ ข้อที่หนึ่งก็คือเฮ็ดให้อายุสั้นนะ มาเกิดเป็นคนอยู่อายุสั้น เพราะว่ารักษาศีลบ่ครบห้าข้อนะ มักฆ่าสัตว์จั่งซี้นะ ผลอานิสงส์ที่มันตามมา ก็คือมาเกิดอายุสั้น เฮาก็บ่อยากได้อีก บางคนมาเกิดเป็นคนแล้วบาดนี้ก็ถืกเขาเจ้าลัก ถืกเขาเจ้าโกงนะ เฮาต้องหาเงินได้แหน่ เอาไปมาเฮาจะสิมีแหน่ ก็ถืกอุบัติเหตุรถชนก็ต้องไปเสียค่าสินไหมต่างๆ หรือว่าก็เป็นโรคเป็นภัยต่างๆ ก็ต้องไปจ่ายค่าหมอเขาเจ้า เงินสร้างมาว่าจะสร้างเฮือนซื้อรถนี่ หายไปเบิดนะ ว่าแต่สิก่อขึ้นมาใหม่อีกบาดนี้ก็มีรายต้องเสีย บางครั้งก็ถืกเขาเจ้ามาโกง ไปลงทุนคิดว่าสิรวยนะ คิดว่าสิรวย เอาจั่งใดบาดเขาเจ้าตั๋วโกงไป เงินก้อนที่เก็บไว้ทั้งชีวิตนั่น เบิดแบบอันตรธานไปชั่วพริบตา เพราะว่ารักษาศีลบ่ครบห้าข้อนะ นี่แหละ ต้องยอมรับนำเด้ คันรักษาศีลบ่ครบห้าข้อ มันสิมีผลตามมาอีกนะ ผลตามมานะ นี่แหละคือเหตุผล บ่บอกไปเบิดดอกนะ เข้าใจเอาเองนะ หมายถึงว่าคันเฮาสามารถจะ อันนี้ก็พยายามรักษาให้ครบห้าข้อ คันสามารถเฮ็ดได้เพิ่มไปก็คือพยายามรักษาศีลแปดขึ้นมา หัดจำศีลนะ จำศีลเป็นศีลที่ยกฐานะขึ้นได้สูง โดยไวนะ ศีลแปด ศีลอุโบสถนี่ สามารถยกให้เฮาจากที่เฮาเกิดเป็นคนสั่นรากหญ้านี่แหละ สั่นเฮ็ดงานเมื่อยนะ หน้าสู้ฟ้าหลังสู้ดิน บ่เด้อ หน้าสู้ฟ้าหลังสู้ดินนี่ เมื่อย เมื่อยบ่แม่แอม อันนั้นพอสิเว้าแล้วเนี่ยมันก็ลืมเว้ย พญามันก็ลืม นั่นละ หมายถึงว่ามันเมื่อย เฮาเกิดเป็นคนสั่นรากหญ้ามันเมื่อยนะ เฮาก็ควรจะรักษาศีลแปด ศีลอุโบสถ ศีลแปด ศีลอุโบสถเนี่ยมันสิยกฐานะจากคนรากหญ้าขึ้นไปเกิดเป็นชั้นที่มันสูงๆ เป็นพวกคหบดี เป็นพวกกษัตริย์ได้แบบไว มันยกขึ้นแบบไวตัวนี้ มันเป็นภพที่ เป็นการรักษาศีลที่มันเลื่อนภพขึ้นไปแบบสูง แม่นแท้คันบวชนี่ปั๊บนี่ มันสิไปเกิดเป็นกษัตริย์เลย เพราะหยัง เพราะว่าการออกบวชนะ ศีลแปด ศีลอุโบสถ ยกตัวอย่างคือพระซะ พระนี่มันเป็นกษัตริย์ตั้งแต่บ่ทันตายพี้ เห็นบ่ โยมก็พากันมานั่งอยู่ ก็พากันกราบไหว้พระนะ ให้ความเคารพ ก็พนมมือจั่งซี้ ผู้ปฏิบัติดีปฏิบัติชอบนี่คือคู่ควรแก่การเป็นนั่น ผู้ที่เคารพกราบไหว้ นี่ มันสมมุติแล้วก็เป็นแต่บ่ทันตายนะ บาดเวลาคันตายปั๊บบาดมันก็ไปเฮ็ดภพภูมิที่ไปเป็นกษัตริย์ แล้วก็พวกมีบริวาร พวกบริวารก็สิไปกราบไปไหว้ เห็นบ่ เขากราบกษัตริย์ เห็นอยู่บ่แม่แอม ตัวนี้คือสมมุติเป็นแต่ก่อน เป็นแต่บ่ทันตายนะ เว้ามาถึงบุญเป็นพระ นะ คันตายไปแล้วมันก็ไปเกิดอยู่ในภพที่เป็นได้ภูมิที่เป็นกษัตริย์ สิไปสร้างหยังก็สร้างง่าย ไปสร้างบุญนี่มันก็ได้หลายนะ สิไปเฮ็ดสารพัดอย่างประโยชน์มันก็เฮ็ดได้มาก ออกบวชบาดนี้ เขาเจ้าก็ศรัทธา เพราะว่าเพิ่นเป็นกษัตริย์มาออกบวช มันก็สร้างประโยชน์ได้หลายจั่งซี้นะ ในส่วนนี้ ก็เรียกว่าหมายถึงว่าการรักษาศีลอุโบสถ ศีลแปด ออกบวชได้แฮ่งดี คันเฮามีความสามารถ เฮาก็พยายามเฮ็ดนะ เฮ็ดเอาในขณะที่ยังมีชีวิตอยู่นะ ในส่วนนี้ จั่งว่าพวกพุทธศาสนาน่ะพยายามเก็บประโยชน์ให้ได้มากที่สุดนะ อย่าสิไปคาตั้งแต่เรื่องนี้นะ ว่าซั่นเวลาคันถึงวาระสุดท้ายมาเนี่ย เฮาก็เฮ็ดบุญบ่ทันนะ เฮ็ดบุญบ่ทันนะ ต้องฟังธรรม สิเกิดปัญญา มีแนวคิด อย่าฟ้าวเชื่อก็ได้ เอาไปตรองเบิ่งซะก่อนว่าเพิ่นเว้ามันถูกบ่ เฮาไปคิดด้วยความคิดที่เป็นจิตที่มันปกตินะ อย่าไปเข้าข้างผู้นั้นผู้นี้นะ คิดเบิ่งด้วยจิตที่เฮาเคยเกิดตายมาหลายภพหลายชาติ ผ่านความถูกความผิด ความดีความชั่ว ผ่านนรกสวรรค์มา มันเป็นธรรมชาติที่รู้จริงอยู่ว่าสิ่งใดจริง สิ่งใดเท็จนะ เฮามาคิดเบิ่งด้วยความที่อารมณ์ที่เป็นกลางๆนะ มาคิดเพิ่นเว้าจั่งซี้ มันแม่นบ่นะ เฮาคิดเบิ่ง เฮาสิฮู้จักว่า เออ คือเว้ย จั่งซี้นะ แม่น บ่ผิดแท้ เฮาก็จั่งค่อยจะเชื่อด้วยใจเจ้าของ ความเห็นเจ้าของ เฮาก็สิเฮ็ดได้ ปฏิบัตินะ ในส่วนจะว่าพยายามในการฝึกนะ เฮ็ดไปเรื่อยๆนะ ในส่วนมีการฟังธรรม มีข้อมูลเอาไปคิด คันเฮาบ่ฟังธรรม เฮาก็บ่มีแง่คิดต่างๆ ให้ไปคิดเด้ อยู่กับสังคมใดก็คิดอยู่เฉพาะสังคมนั้น สิบ่ได้ออกแหวกแนวออกไปจากความรู้ในส่วนนั้น จั่งว่าต้องการเข้ามาฟังธรรม แล้วก็การรู้หลายๆแง่หลายๆมุมเนี่ย ความคิดของเฮามันสิคิดเองได้นะ คิดเองได้ ความรู้สิเกิดขึ้นมาเองนะ จากการได้สุตตะ จากการฟังนั่นแหละนะ มันสิไก่กองไตร่ตรองขึ้นมานะ จะรู้จักเอง ดีชั่วฮู้จักเอง นั่นในส่วนจะว่าฝึกหัดปฏิบัติ แต่มาเว้ามาเนี่ยก็พอสมควรนะ ส่ำนี้ละ บ่ได้เว้าเรื่องภาวนาซ้ำ เอา จบ นอน